ބާއްވާ ޕެނަލް ޑިސްކަޝަން ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އިދުހާމް ނައީމް މި ޕެނަލްގެ މޮޑަރޭޓަރގެ ހައިސިއްޔަތުން ބައިވެރިވަނީ. އަދި މި ޕެނަލްގަ ހަމަ ތިބޭފުޅުންނާ މި ވޯޓުލާ މީހުންގެ ދުވަހާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކުރެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މި ވޯޓުލާ މީހުންގެ ދުވަހެއް ރާއްޖޭގަ ފާހަގަކުރަން ފަށާފަ މިވަނީ 2015 ވަނަ އަހަރު ހއ. ހޯރަފުށި ހަފްތާގެ ތެރޭގަ. އެގޮތުން ފާއިތުވެދިޔަ އަހަރުތަކުގަ ތަފާތު އެކި ސަބަބުތަކާ ހުރެ މި ދުވަސް ރަސްމީކޮށް ފާހަގަ މަޤްޞަދާ ގުޅޭގޮތުން ރައްޔިތުން ފާހަގަކުރާ ދުވަހެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިއަހަރުގެ މީގެ މެމްބަރ ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު. ޑޮކްޓަރ މުޙައްމަދު ޒާހިރަކީ 21 ފެބްރުއަރީ 2021 ވަނަ އަހަރުން ފެށިގެން އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރެއްގެ ގޮތުގަ މި މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. އަދި މީގެ އިތުރުން ހަމަ އޭގެ ކުރިން ވެސް އިލެކްޝަންސް ކޮމިޝަންގެ ތަފާތު އެކި މަގާމްތަކެއް ފުރުއްވާފައިވާ ބޭފުޅެއް. 2000 ވަނަ އަހަރުން ފެށިގެން ދައުލަތުގެ މި ޚިދުމަތަށް ނުކުންނެވި އެއް ބޭފުޅެއް. އަދި ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން ދާއިރާގަ ޕީއެޗްޑީ ވެސް ވަނީ ހާސިލް ކުރައްވާފަ. އަދި އޭގެ އިތުރުން އަލްއުސްތާޒާ އަރީޖް ހުސެން މި ބައިވެރިވެވަޑައިގަންނަވަނީ މި ޕެނަލްގަ. އަރީޖަކީ ވެސްޓްމިންސްޓަރ ފައުންޑޭޝަން ފޯ ޑިމޮކްރަސީގެ ރާއްޖޭގެ ކަންޓްރީ ޑިރެކްޓަރ އަދި ޤާނޫނީ ދާއިރާގަ 10 އަހަރު ދުވަހަށްވުރެ ގިނަ ދުވަހުގެ ތަޖުރިބާ ލިބިފައިވާ ބޭފުޅެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި އިންސާނީ ހައްގުތަކާ ގާނޫނީ ދާއިރާއިން ދިގު މުއްދަތެއްގެ ތަޖުރިބާ ލިބިފައިވާއިރުގަ، ސިޔާސީ ޕާޓީތަކުގެ އިސްލާހީ މަސައްކަތްތަކާ ގާނޫނީ ދާއިރާ ހަރުދަނާކުރުމުގެ މަސައްކަތްތަކާ އިންކްލޫސިވް ގަވަނެންސް ޕްރޮގްރާމްތައް ރާވާ ހިންގުމުގެ ކާމިޔާބު މަސައްކަތްތަކެއް ކުރައްވާފައިވާ ބޭފުޅެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. ފަހުގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރ ހަސަން ޒަކަރިއްޔާ. ހަސަން ޒަކަރިއްޔާއަކީ މިދިޔަ އަހަރުގެ އޭޕްރީލް މަހުގެ 15 ވަނަ ދުވަހުން ފެށިގެން އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރުގެ މަގާމް އަދާކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. އޭގެ ކުރިން ވެސް، އޭގެ ކުރިން ހުންނެވި އިލެކްޝަންސް ކޮމިޝަންގެ ސެކްރެޓަރީ ޖެނެރަލްގެ މަގާމުގަ އަދި އޭގެ ކުރިން އެ ކޮމިޝަންގެ އިތުރު އެހެން މަގާމްތައް ވެސް ފުރުއްވާފައިވާ ބޭފުޅެއް. 2007 ވަނަ އަހަރުން ފެށިގެން ދައުލަތަށް ޚިދުމަތް ކުރައްވަން ފައްޓަވާފައިވާއިރުގަ، ނޫސްވެރިއެއްގެ ގޮތުގަ ވެސް ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅެއް ކަމަށް ފާހަގަކޮށްލެވޭ. އަދި އެންމެ ފަހު ބައިވެރިއެއްގެ ގޮތުގަ މި ޕެނަލްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ މުޙައްމަދު ނަޒީފް، ސްކައުޓް އެސޯސިއޭޝަންގެ ރައީސް. މި ތަރައްގީގެ ރޭވުންތެރިކަމުގެ ދާއިރާގަ 20 އަހަރަށްވުރެ ގިނަ ދުވަހުގެ ތަޖުރިބާ ލިބިފައިވާ ބޭފުޅެއް ކަމަށް ފާހަގަކޮށްލެވޭ. އަދި ރާއްޖޭގެ މިހާރު އެކުލަވާލަމުންދާ 20 އަހަރުގެ ގައުމީ ތަރައްގީގެ ޕްލޭން އެކުލަވާލުމުގަވެސް މި މަސައްކަތުގަ އިސްކޮށް ހަރަކާތްތެރިވާ ބޭފުޅެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. ޒުވާނުން ބާރުވެރިކޮށް، މުޖްތަމަޢު ތަރައްގީއަށް ހާއްސަ އިސްކަމެއް ދެއްވާ ބޭފުޅެއް. އަދި ރާއްޖޭގަ ދެކުނު އޭޝިޔާ ސަރަހައްދުގެ އެކި ޖަމިއްޔާތަކަށް ޕްރޮގްރާމްތައް ރާވާ ހިންގުމުގެ ތަޖުރިބާ ވެސް ލިބިވަޑައިގެންފައިވާ ބޭފުޅެއްކަން ފާހަގަކޮށްލެވޭ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންގެ މި ޕެނަލް ޑިސްކަޝަނަށް. އާދެ، ޕެނަލް ޑިސްކަޝަން ކުރިއަށް ގެންދިއުމުގެ ކުރިން ހަމަ މި ދުވަހަކީ މި ވޯޓުލާ މީހުންގެ ދުވަސް ކަމަށް ވާތީވެ، މި ދުވަހާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައިވާ ހާއްސަ ރިޕޯޓަކަށް މިހާ ހިސާބުން ބަލާލާނަން. މިނިވަން، އިންސާފުވެރި، ދެފުށް ފެންނަ އިންތިޚާބުތަކެއް ބޭއްވިގެން ދިއުމަކީ ފުރިހަމަ ޑިމޮކްރަސީއެއްގެ މުހިއްމު އެއް ސިފަ ކަމަށް ވީހިނދު، ރައްޔިތުންގެ ބައިވެރިވުމަކީ ފުރިހަމަ ޑިމޮކްރަސީއެއްގެ މައިގަނޑު އެއް އަސާސް ކަމުގަ ބުނެވޭއިރު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީގެ 4 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން، ދިވެހި ދައުލަތުގެ އެންމެހާ ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިން. އަދި މި ބާރުތައް ދެމިއޮންނާނީ ވެސް ރައްޔިތުންގެ ކިބައިގަ. ދައުލަތުގެ އެންމެހާ ކަންކަން ހިންގުމަށް ބަޔަކު ކަނޑައެޅުމަކީ، ޤާނޫނު އަސާސީން ރައްޔިތުންނަށް ލިބިދީފައިވާ ހައްގެއް އަދި ޒިންމާއެއް. އަދި އެ މަސްއޫލިއްޔަތާ ހަވާލުވާ ފަރާތަކާ ހަވާލުކުރެވޭ އަމާނާތެއް. ގައުމުގެ ކަންކަން އެންމެނަށް ފައިދާ ކުރާނެ އަދި ވަކި ރައްޔިތެއް އިސްތިސްނާ ކުރުމެއް ނެތި އެންމެހާ ހައްގުތައް ކަށަވަރުކޮށްދީ، އަދި ރައްޔިތުން އެދޭ ތަސައްވުރުތައް ހާސިލުވާނީ، އިންތިޚާބުތައް މެދުވެރިކޮށް އެ ޒިންމާ ހަވާލުކުރެވޭ ފަރާތްތަކަކީ އެކަމަށް ޤާބިލް ފަރާތްތައް ކަމުގަ ވާނަމަ. އިންތިޚާބަށް ކުރިމަތިލާ ފަރާތްތަކުން އެ ފަރާތްތަކަށް ތާއީދު ހޯދުމަށް ހިންގާ ހަރަކާތްތައް އެކި ގޮތްގޮތަށް ބައްޓަންކޮށް ހިންގަމުން އާދޭ. މިގޮތުން ޒަމާނަށް އައިސްފައިވާ ބަދަލުތަކާއެކު ކެމްޕޭން ކުރުމުގެ ވައްޓަފާޅިއާ، ކެމްޕޭން ކުރުމަށް ބޭނުންކުރާ ވަސީލަތްތަކާ، ކެމްޕޭންތަކުގަ ކެންޑިޑޭޓުން ގެންގުޅުއްވާ އުކުޅުތަކަކީ ވެސް ފާހަގަކުރެވޭ ބަދަލުތައް އައިސްފައިވާ ކަންކަން. ހަމަ މިއާއެކު އިންތިޚާބުގެ ދުވަސްވަރު އެންޓި ކެމްޕޭން ކުރުމާ، ކެންޑިޑޭޓުންނާ މެދު ދޮގު މައުލޫމާތުތައް ފެތުރުމާ، ވޯޓު ގަނެ ވިއްކުމަކީ ވެސް މި ކުޑަކުޑަ މުޖްތަމަޢުގަ އާއްމުވެފައިވާ ކަމެއް ކަމަށް ގިނަ ބަޔަކު އަންނަނީ ބުނަމުން. މިކަން އިންތިޚާބުތައް ހިނގާ ނުހިނގާގޮތް ބެލުމަށް ހަރަކާތްތެރިވާ ބައިނަލްއަޤްވާމީ ޖަމިއްޔާތަކުން ވެސް ވަނީ ފާހަގަކޮށްފަ. ޒަމާނާއެކު މީސް މީޑިއާގެ އެކި އެކި މަންސަތަކަކީ ވަރަށް ފަސޭހަކަމާއެކު އެމީހަކު ހިތަށް އަންނަ އެއްޗެއް އެއްވެސް ބެލުމެއް ނެތި ދޫކޮށްލާ ތަނަކަށް ވަނީ ވެފަ. މީގެ ސަބަބުން ދޮގު މައުލޫމާތު ނުވަތަ ބަދަލުކުރެވިފައިވާ މައުލޫމާތު ވަރަށް ފަސޭހަކަމާއެކު މުޖްތަމަޢުގަ ފެތުރިގެންދޭ. ކެންޑިޑޭޓުންނާ ކެންޑިޑޭޓުންގެ އާއިލާތަކާ ޕާޓީތަކުގެ ނުވަތަ ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ އަބުރު ކަތިލެވި، މުޖްތަމަޢުގެ އަމަން އަމާންކަމާ މަސްލަހަތު ގެއްލިގެން ދާތަން ފެންނަމުންދޭ. މިއީ ހުރިހާ ފަރާތްތަކުން ވެސް އެކަމާ ވިސްނާ ޒިންމާދާރުވާން ޖެހިފައިވާ ކަމެއް. ސިޔާސީ ޕާޓީތަކާ ކެންޑިޑޭޓުން އިންތިޚާބަށް ތާއީދު ހޯދުމުގެ ހަރަކާތްތަކުގަ އެހެން ފަރާތްތަކުގެ ޒާތީ ކަންކަމާ ބެހި ސާބިތު ނުހިފޭ ވާހަކަތައް ދެއްކުމުގެ ބަދަލުގަ އެ ކެންޑިޑޭޓެއްގެ ސިޔާސަތުތަކާ އެ ކެންޑިޑޭޓެއްގެ ފަރާތުން ރައްޔިތުންނަށް ގައުމަށް ކުރާނެ ފައިދާތަކަކީ ކޮބައިކަން ހާމަކޮށްދީގެން ރައްޔިތުންގެ ރުހުން ލިބި މަގާމްތަކަށް އިންތިޚާބުވުމަކީ ޑިމޮކްރަސީގެ އެންމެ ރީތި ގޮތް. ސިޔާސީ ޕާޓީތަކާ ކެންޑިޑޭޓުންގެ ފަރާތުން ޒިންމާދާރު ތާއީދު ހޯދުމުގެ ހަރަކާތްތަކެއް ފެންނަމުން ދާނަމަ، ރައްޔިތުންގެ މެދުގަ ސިޔާސީ ކަންކަމަށް އޮންނަ އަހައްމިޔަތު އިތުރުވެގެން ދާނެ. އަދި ރައްޔިތުން ގައުމުގެ ކަންކަމާ ވިސްނާ، ގައުމުގެ ކަންކަން ނިންމުމުގަ އަދި ދިމޮކްރާތީ އެހެން ހަރަކާތްތަކުގަ ބައިވެރިވުން އިތުރުވެގެން ދާނެ. ދެ ޖިންސުގެ އެކި އުމުރުފުރާގެ ރައްޔިތުންގެ ބިނާކުރަނިވި ހިޔާލުތައް ފާޅުކޮށް، އެބަޔަކު ގައުމުގެ ކުރިމަގު ބައްޓަންކުރަން ބޭނުންވާ ގޮތާ ޚިޔާލުތައް ސިޔާސަތު ރާއްވަވަން ތިއްބަވާ ފަރާތްތަކަށް ލިބުން އިތުރުވެގެން ދާނެ. ފަހި މާހައުލެއްގަ ޚިޔާލު ތަފާތުވުންތަކާއެކުވެސް ގައުމުގެ މަސްލަހަތާ އެއްބައިވަންތަކަން އިސްކުރާ މުޖުތަމަޢަކަށް މަގުފަހިވާނެ. ޒަމާނަށް އައިސްފައިވާ ބަދަލުތަކާ ޓެކްނޮލޮޖީގެ ކުރިއެރުމާއެކު މައުލޫމާތު ހޯދާ ފެތުރުމަކީ ހިނދުކޮޅެއްގެ ކަމަކަށް ވެފައިވާއިރު، މައުލޫމާތު ފަތުރާ ފަރާތްތަކާ މައުލޫމާތު ލިބިގަންނަ ފަރާތްތަކުން ވެސް އެ މައުލޫމާތެއް އިތުރަށް ފެތުރުމުގެ ކުރިން، އެ މައުލޫމާތެއް ނުވަތަ އެކަމެއްގެ ހަގީގަތެއް ބަލާލުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމުގަ މިހާރު ވަނީ ވެފަ. ޚާއްޞަކޮށް، ރައްޔިތުން އިތުބާރުކުރާ މަގާމެއް ނުވަތަ ހައިސިއްޔަތެއްގަ ހުރި ފަރާތެއް ނަމަ، މިފަދަ ކަންކަމަށް ސަމާލުވުން ވަރަށް މުހިއްމު. މިނިވަން، އިންސާފުވެރި، ދެފުށް ފެންނަ އިންތިޚާބުތަކެއް ބާއްވާ، ޑިމޮކްރަސީގެ ފޮނި މީރުކަން އޭގެ ހަގީގީ މާނައިގަ ރައްޔިތުންނަށް ވާސިލުވުމަށް ހަމަހަމަ ފުރުސަތުތަކާއެކު، ޒިންމާދާރު ތާއީދު ހޯދުމުގެ ހަރަކާތްތަކެއް ހުރިހާ ފަރާތްތަކުން ވެސް ކުރިއަށް ގެންދަން ޖެހޭ. އަދި ތާއީދު ހޯދުމުގެ ނަމުގަ ފައިސާ އެކި އެކި ގޮތްގޮތުން ބޭނުންކުރުން ހުއްޓެން ޖެހޭ. މިކަމަށް ބަދަލުވަމުންދާ ހާލަތާ ބައްދަލު ހަރުދަނާ ގާނޫނީ އަދި އިޖްތިމާޢީ ހައްލުތަކެއް އަންނަން ޖެހޭ. އާދެ، އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދަނީ ވޯޓުލާ މީހުންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ޚާއްޞަ ޕެނަލް ޑިސްކަޝަން. މި ޕެނަލް ޑިސްކަޝަންގަ އަޅުގަނޑާއެކު ހަމަ ހަތަރު ބައިވެރިޔަކު މި އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުގަނޑު މިހާ ހިސާބުން ހަމަ ސުވާލުތަކަށް ޖެހިލާނެ. އެންމެ ފުރަތަމަ ހަމަ ސުވާލު އަމާޒުކޮށްލާނީ ޑޮކްޓަރ ޒާހިރަށް. މި އެންމެ ފުރަތަމަ ހަމަ އަޅުގަނޑު ކޮށްލަން ބޭނުންވަނީ މިހާރު ރާއްޖޭގެ އިންތިޚާބުތައް ބާއްވާތާ ތާރީހުން އިނގޭ ގޮތުގަ ހަމަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވެފަ މިވަނީ. 2008 ވަނަ އަހަރުގަ މި ފެހި ގާނޫނު އަސާސީއާއެކުގަ އިންތިޚާބުތައް ބޭއްވުމުގެ ގޮތްތަކަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ މިވަނީ. އަދި މިއަދާ ހަމަޔަށް ބަލާކަމުގަ ވާނަމަވެސް ހަމަ މި އަދިވެސް ހަމަ ބަދަލުތައް އަންނަމުން މިދަނީ. ކިހިނެއްތޯ ސިފަކުރައްވާނީ އެންމެ ފުރަތަމަ އިންތިޚާބުތައް ބާއްވަމުން އައި ގޮތްތަކާ ނޫނީ ހަމަ މިހާތަނަށް ބެލެވިފަ ހުރި ކަންތައްތަކަށް ބަލާއިރުގަ މިހާރު އިންތިޚާބުތައް މި ބާއްވާ ގޮތްތަކާ ހުރި ތަފާތަކީ ކޮބައިތޯ؟ މި ވަރަށް ރަނގަޅު ވާހަކައެއް. ދެން އަޅުގަނޑުމެން ރިޕޯޓުން ވެސް ފެނިގެން ހިނގައްޖެ މި ދިވެހިރާއްޖޭގެ ކަންކަމުގަ ރައްޔިތުންގެ ބައިވެރިވުން އޮންނަތަން. ފުރަތަމަ ހަމަ ދިވެހިރާއްޖޭގަ މީހުން އުޅެން ފެށި ހިސާބުން ފެށިގެން ވެސް ރަސްކަމަކުން ޖުމްހޫރިއްޔަކުން އަނެއްކާ އެނބުރި ކޮންމެސް ވަރަކަށް ރަސްކަމުގެ ސިފަތައް ޖެހިފަ އަނެއްކާވެސް މި ރައްޔިތުންގެ ވޯޓަކުން އަނެއްކާވެސް ބަދަލުވެފަ މިވަނީ މި ރިޔާސީ ނިޒާމަކަށް. ދެން 2008 ވަނަ އަހަރު ތި ވިދާޅުވިހެން ފެހި ގާނޫނުން މި ވަރަށް ބައިވަރު މިނިވަންކަންތަކެއް، މިނިވަންކަން ކަމަށަކާ އަދި މި އޭގެ އިތުރުން މި ވަރަށް ބައިވަރު މި ހިދުމަތްތައްވެސް ވަރަށް ބައިވަރު ތަރައްގީތައްވެސް ގެނައިފަ އެބަވޭ ދިވެހިރާއްޖެ. އޭގެ ތެރެއިން ފާހަގަކުރެވޭ އެއްކަމަކީ، ވަރަށް ފާހަގަކުރެވޭ ބޮޑު ކަންކަމަކީ، މިސާލަކަށް މި ކުރީގަ އަޅުންމެންގެ މި ނިޒާމްތައް ހިނގަމުން އައިއިރުގަ ބޮޑަށް ފާހަގަކުރެވިފަ ހުންނާނީ މި ވަރަށް ބޮޑަށް ސެންޓްރަލްކޮށް ގަވަން ކޮށްގެން ހިނގާ ކަހަލަ ނިޒާމަކަށް ގޮސް އޮތްތަން. ދެން އެހެންނަމަވެސް 2008 ވަނަ އަހަރު ތި ވިދާޅުވި ގޮތަށް ފެހި ގާނޫނުން ބޮޑަށް އަމާޒުކޮށްފަ މި ވަނީ މި ބާރުތައް ވަކިކުރެވި ތިން ބާރެއްގެ މައްޗަށް ބަހާލެވިގެން ގެންދެވޭ ނިޒާމަށް ގެންދެވުނު ގޮތަށް. އޭގެ ތެރޭގަ މި ހިމެނެނީ މި ރިޔާސީ ނުވަތަ ރައީސް ޖުމްހޫރިއްޔާ އައްޔަންކޮށްގެން އިން ބާރާ، މި ރައްޔިތުން މަޖިލީސް ގާނޫނު ހެދުމުގެ ބާރާ، ދެން ޖުޑީޝަރީން އެއީ އަދުލު އިންސާފު ގާއިމްކުރުމުގެ ތިން ބާރަކަށް ބަހާލެވިގެން ގެންދެވޭ. މި ތިން ބާރުން ވެސް އެއްބާރު އަނެއް ބާރު މައްޗަށް ބާރު ނުފޯރުވާ ކަހަލަ ގޮތަކަށް ނިޒާމް ހިންގުމުގެ ވިސްނުމެއް އޮތީ. ދެން ދިވެހިރާއްޖެ މި ތައާރަފް ކުރީ އަސްލު މަލްޓި މި ޕާޓީ ޑިމޮކްރެޓިކް ސިސްޓަމެއް. ގިނަ ޕާޓީތަކެއް އެކުލެވިގެން މި ޕާޓީންގެ ތެރެއިން ކުރިއަށް ގޮސްގެން ވެރިކަމުގެ ނިޒާމާ، ވެރިކަމުގެ ހިސާބަށް އާދެވޭ ކަހަލަ ގޮތަކުން އިން ނިޒާމެއް. އެއީ ރައްޔިތުންގެ ވެސް ވޯޓު ތާއީދާ މި އަޣުލަބިއްޔަތަކާ ނޫނިއްޔާ ރައްޔިތުންގެ މި ރުހުންތެރިކަމަކާ އެއްކޮށް އާދެވޭ ކަހަލަ ނިޒާމެއް އޮތީ އަޅުގަނޑުމެން ތެރެއަށް ތައާރަފް ކުރެވިފަ. ދެން މި ވަރަށް މުހިއްމު ކަމެއް އަސްލުގަ މި އަޅުގަނޑުމެން މި ގެނަ ނިޒާމުން ކޮންކަހަލަ ފައިދާތަކެއްތޯ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނީ؟ ގެއްލުންތަކެއްތޯ އެވީ؟ އެ ސުވާލު ހިތުގެ ތެރޭގަ އޮތުން ވަރަށް މުހިންމުވާނެ. އެއީ ނިޒާމު ބަދަލުކުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެސް ވާނީ. އެހެންނޫންތޯ؟ އެހެންވީމަ ދިވެހިރާއްޖެއަށް މިގެނެވުނު ނިޒާމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އައި ބަދަލުތައް ފާހަގަކުރެވެން އެބަހުރި. މި އުމްރާނީ ގޮތުން، އިޤްތިޞާދީ ގޮތުން، އަދި މި ވިޔަފާރީގެ މި ކަންކަމުގެ ތެރެއިން ބަލާލި ކަމުގައި ވެސް އެބަހުރި އިޤްތިޞާދީ ގޮތުން ވެސް ވަރަށް ބައިވަރު ކުރިއެރުންތަކެއް އައިއްސަ. މިސާލަކަށް އެއީ ހަމަ ވޯޓާ ގުޅިގެން އައިސް ހުރި ބަދަލުތައް. މިސާލަކަށް ރަށްރަށުގެ ފަޅުތައް އެހެރީ ހެދިފަ. ވަރަށް ގިނަ ރަށްރަށުގެ މި ބަނދަރު ހެދޭ. މި މާލޭގަ ވެއްޖެއްޔާމު ބޮޑު ބްރިޖެއް ފެންނަން އެބަހުރި. މިހެން ގޮސް ބައިވަރު ބަދަލުތަކެއް އެބަހުރި އައިސް އުމްރާނީ ގޮތުން ވެސް. ހަމަ އެގޮތަށް މި ވިޔަފާރި ގޮތުން ވެއްޖެއްޔާމު ދުނިޔޭގެ ބޭރު ގައުމުތަކަށް ހުޅުވި ދިވެހިރާއްޖޭގެ ވިޔަފާރި ކުރުމުގެ މިނިވަންކަމާ އެއްވެ އުޅެ ވާހަކަ ދައްކާ މީހުން ކައިރިން ހިޔާލު ހޯދާ އަދި އަމިއްލައަށް ބޭނުންވާ ހިޔާލެއްވެސް ފާޅުކުރުމުގެ މިނިވަންކަން ވެސް ހަމަ ލިބިގެން އައިސް. އެހެން މިހިރީ ފެންނަން ހުރި ބަދަލުތަކެއް. ސުވާލު އުފެދެނީ މި ހުރިހާ ބަދަލުތަކުން ވެސް ލިބުނީ ތިމަންނަމެންނަށް ރަނގަޅެއް ހެއްޔޭ؟ ފެންނަން ހުރި ބަދަލު އެބަހުރި ބައިވަރު އިނގޭތޯ. މި ވޯޓުލުމުގެ ހައްގު މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި 2008 ވަނަ އަހަރު މި ލިބިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއް ބަދަލެއް ފެންނާނެ މި އަޅުގަނޑުގެ ބަޖެޓު. 2008 ވަނަ އަހަރު ހިސާބަށް އައިއިރުގަ ވަރަށް ސްޓެޑީކޮށް ވަރަށް ކުޑަކުޑަކޮށް ބަދަލު އައިސްފަވާނެ ބަޖެޓް. އެކަމް އެ ހިސާބުން ފެށިގެން މިހާ ހިސާބަށް ބަލާލައިފިއްޔާ ވަރަށް ބާރު ސްޕީޑެއްގަ ބަޖެޓް ވަނީ މައްޗަށް އަރާ. އޭގެ ހަމަ އެއް ހަގީގަތަކީ ހަގީގަތުގަ މި އާންމު ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ހިދުމަތްތައް އިތުރުވެގެން ދިއުން ހަމަ އިންތިހާއަށް. އެއީ ހަމަ ރައްޔިތުން އެދޭ ގޮތް. އެގޮތަށް އެދޭތީ އެ އިތުރުވަމުން އެ އަންނަނީ. އެހެންވީމަ އޭގެ މި ނަތީޖާ އަޅުގަނޑު މި ކުރިން ވެސް ފާހަގަކުރެވިގެން އެހެރީ އިމާރާތްތަކުގެ ސިފައިގަ ނަމަވެސް ފެންނަ، މި ތަރައްގީތަކުގެ ސިފައިގަ ވެސް ފެންނަ. ދެން ހަމަ މި ރައްޔިތުން އައްޔަންކުރާ ސީދާ ހަމަ ރައްޔިތުން ވޯޓު ދީގެން އައްޔަންކުރާ ރައީސަކު އެބަހުރި. މަޖިލީހެއް އެބައޮވޭ. ލޯކަލް ލެވެލްގެ ކައުންސިލްތަކެއް އެބަހުރި. އަންހެނުންގެ ކޮމިޓީތަކެއް އައްޔަން ކުރެވިއްޖެ. މި ހުރިހާ ކަމެއް ވެސް މި ކުރަނީ ހަމަ ރައްޔިތުންގެ ލާބަޔާ ފައިދާއަށްޓަކާ. އެކަމަކު ސުވާލު އުފެދޭނީ މީހަކަށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ގެނެވުނު ހުރިހާ ތަރައްގީތަކަށް ބެލި ކަމުގަ ވިޔަސް މީގެން ނުކުތްހޭ ނުބައި ނަތީޖާއެއް؟ އަޅުގަނޑުމެންނަށް މި މުޖްތަމަޢަށް އައިހޭ ނުރަނގަޅު އާދަތަކެއް؟ ބަލާލައިފިއްޔާމު ނޫސްތަކުން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް އިވޭ އަޑުތަކަށް ބެލިޔަސް ދޭދޭ ފަރުދުން ތެރޭ ޖެހޭ މައްސަލަތައް ވަރަށް ގިނަ ވެއްޖެ. ޒުވާބުތައް އާންމުވެގެން ދާތަން ފެނިއްޖެ. ރިޕޯޓުން ވެސް ފާހަގަކުރެވިހެން މި ބައެއް ކަހަލަ ނޭދެވޭ އަރާރުވުން، ތަޅާފޮޅުން، މިކަހަލަ ކަންކަން ވެސް އަޅުގަނޑުމެން ތެރޭ ކުށްތައް ވެސް ވަރަށް ގިނަ ތަފާތު ގިނަ ވެއްޖެ. އިންތިހާބާ ގުޅިގެން އައިސް ހުރި އިންތިހާބީ ކުށްތައް ވެސް ހަމަ ވަރަށް ގިނަ ވެއްޖެ. ބައެއް ފަހަރު މި ވޯޓުލުމުގަ އެ ޖޯޝުގަ ނުވަތަ ވާދަވެރިކަމުގެ މި ޖޯޝުގަ ގޮސް އެއްބަޔަކު އަނެއްބަޔަކަށް މި ވޯޓުލާ ދުވަހު ވެސް މިކަހަލަ އަމަލުތައް ފެނިގެން އާދޭ. މަދުން ނަމަވެސް އެ ހިތާމަ. އެހެން ނަމަވެސް އެކަންތައްތައް ފެނިގެން އެބައާދޭ. އަޅުގަނޑު ދަންނަވާނެ ވާހަކަޔަކީ ނިޒާމެއް، އެއްވެސް ނިޒާމެއް ވަކި އެ ނިޒާމެއްގެ ގޮތުގައި ރަނގަޅެއް ނުވެވާނެ. އަދި އެއްވެސް ނިޒާމެއް އެ ނިޒާމެއްގެ ޒާތުގައި ނުބައެއްވެސް ނުވާނެ. އެ ނިޒާމެއްގަ އުޅޭ ބަޔަކު އެކަން ރަނގަޅަށް ގެންދިއުމޭ މީގަ ހަގީގަތުގަ އެއްޗަކަށް ވެގެން ދާނީ. ދެން ތި ވިދާޅުވިހެން މި 2008 ވަނަ އަހަރުގެ އިންތިހާބު، ފުރަތަމަ އިންތިހާބު 2008 ވަނަ އަހަރު ބޭއްވި ރިޔާސީ އިންތިހާބު ބަލާލިކަމަށް ވަންޏާމު ގާތްގަނޑަކަށް ފަސް ވަރަކަށް ކެންޑިޑޭޓުން ކުރިމަތިލީ. ފަސް ކެންޑިޑޭޓުން ކުރިމަތިލިއިރުގަ ހަމަ މި ކެންޑިޑޭޓުންގެ މެދުގައި ވޯޓު ލިބުނު އަދަދަށް ބަލާއިރު މާބޮޑު ތަފާތެއް ފެންނާކަށް ނުހުންނާނެ. އެހެން ނަމަވެސް، އެ ތަފާތު ދެވަނަ ބުރުގަ ކޯލިޝަނެއް ހެދިގެން ކޮންމެ ގޮތެއް ވެސް ދެމީހަކު ވާދަކުރާ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ. އެހެންވީމަ އެކަކު ހޮވުނީ، އަނެކަކު ނުހޮވިގެން ދާނީތާ. އެކަމު ދެން އައި އިންތިހާބަށް ބަލާލިއިރުގަ ދެވަނަ އިންތިހާބުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު އެއްކަލަ އެ ގާތް ވޯޓު ލިބުނު މި މިންވަރު ތަފާތު ވެއްޖެ. އޭގެ މާނައަކީ ކުރީގެ އިންތިހާބުން މި ލިބުނު ތަޖުރިބާއަށް ބަލާފަ މި ކޯލިޝަން ނޫނީ އެ ވިސްނުން ގާތްވާން ފަށާފިއޭ. މި އަންނަނީ އެއްކަލަ ގިނަ ޕާޓީތަކެއްގެ ތެރެއިން މި އައި ވިސްނުން މި ބަދަލުވަނީ ދެ ޕާޓީ ވައްތަރުގެ ނިޒާމަކަށް. އެހެންވީމަ ދެން ޖެހިގެން އައި އިންތިހާބުގަ އެގޮތް އަދި މާ ގާތްވެއްޖެ. ދެ ޕާޓީއެއްގެ ދެމެދުގަ މި ނޫނިޔާ ބޮޑު ދެ ޕާޓީއެއްގެ ދެމެދުގައި ދެން ތިބި ކުދި ޕާޓީތައް ފަހަތަށް އަރާފިޔޭ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ސިފަވެގެން ދިޔައީ. ދެން ތިންވަނަ އިންތިހާބާ ހިސާބަށް އައިއިރުގަ ރައްޔިތުންގެ މެދުގަ ހިޔާލު ތަފާތުވުން މި އުފެދެނީ. މީވެސް ކަމަކު ނުދޭ، އެއްވެސް ކަމަކު ނުދޭ. ތިމަންނަމެން ވޯޓު މި ދެނީ ކޮންމެހެން އެމީހަކު ހޮވުމަކަށް ނޫނޭ. ދެން ހުރި މީހަކު ބޭލުމުގެ ނިޔަތުގައި މިކަހަލަ މި ވައިބުތަކެއް ނޫނީ މިކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑުމެން އިހުސާސް ކުރެވެމުން ދިޔަ. ތިންވަނަ އިންތިހާބުގަ ނޫނީ ހަތަރުވަނަ އިންތިހާބަށް އައިއިރުގަ މި އާއްމުގެ ރައްޔިތުންގެ ތެރޭގަ އުފެދޭ ސުވާލަކީ ނުވަތަ ހިތުގަ އުފެދޭ މި އުދާހަކީ ތިމަންނަމެން މިހާރު ދެން އެހެން ހިޔާލަކަށޭ ދާންވީ. މި ތިންވަނަ ފަރާތެއް އުފަންވާން ވެއްޖެ، ތިންވަނަ ގޮތެއް އެބަ އޮންނަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ޑިމޮކްރަސީ ނިޒާމުގެ، މި މަލްޓި ޕާޓީ ޑިމޮކްރަސީ ނިޒާމުގެ ވަރަށް ޅަފަތުގެ އިރެކޭ މި. އަޅުގަނޑުމެން އެބަ ފުރާވަރަށް އެބަ އަޅައޭ. ކެއްކޮށްލާގެން ހަމަ މިގޮތުގަ އަޅުގަނޑުމެން އެއްބައިވަންތަކަމަތި ހިފަހައްޓާށޭ. ފަހަތަށް ބަލާލާއިރު، މި 20އަކަށް އަހަރު މި ދިޔައިރު 2008 ވަނަ އަހަރު ހިސާބުން ފެށިގެން 20އަކާ ހިސާބަށް ގާތްކުރާއިރުގަ ފަހަތަށް ބަލާލާ އަޅުގަނޑުމެން ދޫކޮށްފަ މިއީ ކޯއްޗެއް ހެއްޔޭ އަސްލު ހަގީގަތު. މުހިއްމު އެއްޗަކަށް ވަނީ ނިޒާމުގެ ތެރޭގަ މި އަޅުގަނޑުމެން ވާދަވެރިކަމުގެ ތެރޭގަ ނުކުންނަ ކަންކަން ހެއްޔޭ ނޫނީ އެއްބައިވަންތަކަން ހެއްޔޭ؟ އަމިއްލަ ނަފްސު ނޫނީ އަމިއްލަ ޒަމީރު ގެއްލުވާލުން މީގެ ތެރޭ މުހިއްމު ހެއްޔޭ؟ އިންސާނީ ކަރާމާތް ގެއްލުވާލަން މުހިއްމު ހެއްޔޭ؟ މި ސުވާލުތަކުގެ ތެރޭގަ އުޅޭ ކަމަށް ވަންޏާ ހަމަގައިމުވެސް މި ދަތުރު ފަސޭހަވާނެ، އަމާންވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ފެނިގެން މި ދިޔަ މި ތަފާތުތަކަށް ބެލިއިރު ހަމަ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި އިންތިހާބު ބަދަލު ތަފާތު އައިއްސަ. ފުރަތަމަ އަޅުގަނޑުމެން ވޯޓުލީ ދަގަނޑު ފޮއްޓެއް އޭގަ ގެންގުޅޭ އެއީ ހަމަ. އެހެންނަމަވެސް ފަހުން ލަކުޑިން މިހެން ގޮސް އެންމެ ފަހުން ޕްލާސްޓިކް ފޮއްޓެއް ގޮސް ޓްރާންސްޕޭރެންސީ ވަރަށް ހައިވެއްޖެ. އަޅުގަނޑުމެން އިންތިހާބުތަކުގަ މި ގެންގުޅޭ މި އާއްމުކޮށް މި ގެންގުޅޭ ކަރުދާހަށް ސީދާ ބަދަލު ނައި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ގެންގުޅޭ ސާމާނުތައް އާލާތްތައް މި ޒަމާނީ ވަސީލަތްތަކަށް ބަދަލުވެއްޖެ. އެހެންވެސް ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެން ފެނިގެންޖެ. އެހެންވީމަ ޖުމްލަކޮށް ދަންނަވާ ކަމަށް ވަންޏާމު އިންތިހާބުތަކުން ނުކުތް ނަތީޖާއާ އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ބޭނުންވާ ފައިދާ މި ލިބޭކަމަށް ވަންޏާ ހަމަގައިމުވެސް ފެންނަން ހުރި ކަންކަން އެބަހުރި. އެކަމަކު އަޅުގަނޑުމެންގެ އާއްމު ދިރިއުޅުމަށް އެ ބަދަލުތައް އައިސްފިކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް މި ގެނެވުނީ ހަމަ ވަރަށް ރަނގަޅު ނިޒާމެކޭ އަޅުގަނޑު ދަންނަވަނީ. އަދި ތި ވިދާޅުވި ގޮތަށް ހަމަ މި އިންތިޚާބުތަކަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ އެބަވޭ. އަދި މީގެ އިތުރަށް ހަމަ ކެމްޕޭން އުކުޅުތަކަށް ވެސް އަންނަނީ ވަރަށް ބޮޑަށް މި ޒަމާނާ އެއްގޮތަށް ހަމަ ވަރަށް ގިނަ ބަދަލުތަކެއް އަންނަމުން. އެގޮތުން ކެންޑިޑޭޓުން ތަފާތު އެކި ކަންކަން ރައްޔިތުންނަށް ހުށަހަޅާ ކަމަށް ފާހަގަކޮށްލެވޭ. މިގޮތަށް ހުށަހަޅާއިރުގަ ދޮގު މައުލޫމާތާ އެންޓި ކެމްޕޭނަށް ވަރަށް ބޮޑަށް ފާރަވެރިވާން އެބަޖެހޭ ރައްޔިތުން ވެސް. އަދި ތެދު މައުލޫމާތު އެ ވޯޓުލާ މީހުންނަށް ލިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތަށް ހަމަ ފާހަގަކޮށްލެވެނީ. ރާއްޖޭގެ މިވަގުތު 20 އަހަރުގެ ތަރައްގީގެ ޕްލޭން ވެސް ހެދުމުގެ މަސައްކަތް ކުރައްވަމުން ދާއިރުގަ، އެ ޕްލޭން ހެދުމުގަ އިސްކޮށް ހަރަކާތްތެރިވާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ މުހައްމަދު ނަޒީފަށް. މި ކެންޑިޑޭޓުންގެ ކެމްޕޭންގެ ތެރޭގަ މި ހުށަހަޅުއްވާ ކަންކަމާ ތަރައްގީގެ ޕްލޭންއާ އެލައިން ވުމަކީ މި ކިހާ މުހިއްމު ކަމެއްތޯ؟ އަދި މިފަދަ ކަމެއް މި ދެ ކަންތައްތައް އެލައިން ނުވެއްޖެ ކަމުގަ ވާނަމަ، މި ދިމާވަނީ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ؟ މި ތެންކް ޔޫ. އަދި އެއާއެކު މި ވާހަކަ ފެށުމުގެ ކުރިން ދެން މިއަދުގެ ތަހުނިޔާ ހުރިހާ ބޭފުޅުންނަށް އަރިސް ކުރަން. ދެން ގައުމެއްގަ އެ ގައުމެއްގެ ދުރުރާސްތާގެ ޕްލޭނެއް އޮތުމަކީ މުހިއްމު ކަމެއް. އަޅުގަނޑު ކޮން ދިމާއަކަށް ދާން ބޭނުންވަނީ، ކޮންތާކަށްތޯ ގައުމު ދަނީ. އަޅުގަނޑު 2020ގެ ތަސައްވަރެއް އެކުލަވާލި އެ ކުރީގަ އެ 2020ގަ ރާއްޖެ އޮންނާނެ ގޮތް ތަސައްވަރުވެގެން ދިޔަ. ދެ ފަހުގެ މި އެ ވިދާޅުވި ފަހުގެ ކެމްޕޭންތަކަށް ބަލާފިއްޔާ ވަރަށް ބޮޑަށް ފެންނާނެ 2020ގެ ތަސައްވަރުގެ ބައެއް ކަންކަން އޭގެ ތެރެއިން އަންނާނެ ތަސައްވަރާ ސީދާ އަމާޒު ނުކުރި ކަމުގަ ވިޔަސް. އޭގެ މާނައަކީ އޭރުވެސް ވަރަށް މަސައްކަތް ކުރެ ހެދިފައި އެއްޗެއް އެ އެއްޗަކީ. ދެން ތި ވިދާޅުވި މިހާރުވެސް މި އެ މަސައްކަތް އެބަ ކުރެވޭ. ގައުމުގެ ތަރައްގީ ގޮތަށް ބައްޓަން ކުރަންޖެހޭ ސަބަބަކީ ބައެއް ކަންކަމަކީ މިސާލަށް ބަލަމާ ހިނގާތޯ މޫސުމީ ބަދަލުތައް. މީކީ އަޅުގަނޑަށް 2 އަހަރަކުން 5 އަހަރަކުން އޭގެ އަރައިގަންނަ ކަންތައް ކުރެ ކަންތައް ކަނަ މާ ދިގު މުއްދަތެއް ބޭނުންވާނެ. މި އެކަހަލަ މި ބައެއް ކަންކަން އަންނާނެ މިސާލަކަށް ތައުލީމީ ބަދަލުތައް މިކަހަލަ ކަންކަމަކީ ތަންކޮޅެއް ދުރާލާ މިސާލަކަށް ރާއްޖޭގެ މިހާރު އާބާދީ އެންމެ އަންނަ ބަދަލު. އަޅުގަނޑު މިއަދު މި ކިޔަނީ ދަރިމައި މިހިރީ 1.7ގެ. އެހެން ވެއްޖެ އަޅުގަނޑު ކުރިން އޮތްތާނގަ އަޅުގަނޑު ޖީލަށް ވާނީ ކިހިނެއްތޯ. މިކަންކަން އަދި ރާއްޖޭގެ ރަށްރަށުން މިހާރު އާބާދީ މަދުވަމުން ދާ ދިޔުން އެ ހިޖުރަ ކުރުމާ އެއްކޮށް. މިކަންކަމަކީ ވަރަށް ދުރު ރާސްތާއަކަށް ވިސްނާގެން ހައްލުތައް ގެނެއްޖެ ކަންކަން. އެހެމަކާ އެ ވަރަށް އުނދަގޫ އައިތޯ 5 އަހަރުން އަންނަ މެނިފެސްޓޯއަކުން ހައްލު ކުރަމުން ދާ. އެހެންވީމަ ދުރުރާސްތާގެ ޕްލޭނެއް ބޭނުންވަނީ. ދެން މި ސުވާލަކަށް ވަނީ ދުރުރާސްތާގެ ޕްލޭނެއް ހަދާކަށް ވަންޏާ 20، 10 އަހަރު، 20 އަހަރު ޕްލޭން ހަދާކަށް ވަންޏާ ކޮބާ ހެއްޔޭ ދެން މެނިފެސްޓޯތަކުގެ ބޭނުމަކީ؟ ބޭނުންވާނެ ހެއްޔޭ؟ ހަގީގަތުގަ ބޭނުންވާނެ އިނގޭތޯ. އެ ވާގޮތަކީ މި އެއީ އަޅުގަނޑު ޕާޓީތައް މި އަންނަނީ މެނިފެސްޓޯއަކާ އެއްކޮށް އެ ބޭފުޅުންގެ ތަސައްވަރެއް އޮވެގެން. އެކަމު ދުރުރާސްތާގެ ޕްލޭނަކީ އެ ޕާޓީތަކުން ވެސް ބައިވެރިވާ ހުރިހާ ރައްޔިތުން އޭތި ބަލައިގަންނަ، ދެން ހުރިހާ ދެންނެވީމަ އަދި ތަފާތުވެދާނެ، ގިނަ ރައްޔިތުން ބަލައިގަންނަ، އެމީހުންގެ އިހުސާސްތައް ހުރި، އެމީހުންގެ ބައިވެރިވުން އެއްޗަކަށް ވީމާ، އެ ޕާޓީތަކުގެ ވާހަކަތައް ވެސް ވަދެފަ އޮންނާނެ. ދެން ޕާޓީތަކުގެ މެމްބަރުންނަކީ ރައްޔިތުން. އެހެމަ މެނިފެސްޓޯގަސް މި ރައްޔިތުން ބޭނުންވާ ކަންކަން. އެހެމަ މި ދުރުރާސްތާ ޕްލޭނުގަ ހުންނަ ކަންކަމަށް އަމާޒު ކުރެވުނީމާ، ދެން އެއްކަލަ މެނިފެސްޓޯ ވެގެން ދާނީ އެ ޕްލޭނު މި ޑްރައިވް ކުރާ ނޫނީ އެއާ ދިމާ މިސްރާބު ޖަހާ ގޮތްތައް ގެންނަ އެއްޗަކަށް. މި ދެންނެވި އެ ޑްރައިވް މެކޭނިޒަމަކަށް ވެގެން ދާނީ. ކިހިނެއްތޯ ހާސިލު ކުރާނީ؟ އެބަކީ ޕާޓީތަކުން ތަފާތު ކޮށްގެން ނެރޭނެ. ދެން އަޅުގަނޑުގެ ވޯޓު ދާނީ އަޅުގަނޑަށް އެންމެ ކަމުދާ ގޮތެއް ނެރޭ ޕާޓީއަކަށް ދެއްތޯ. އެހެމަ މި އާޚިރުގަ ނަތީޖާ ހާސިލުވާނީ އެ ނަތީޖާއެއް. އެއާއެކު ވާގޮތަކީ އަޅުގަނޑު މި ދުނިޔެ ހިނގަމުންދާއިރު ތަފާތު ކަންކަން ހިނގާނެ. މިސާލަކަށް ކޮވިޑް ވެސް އައި. މިކަހަލަ ބައެއް ކަންކަން ދިމާވާނެ. އެއީ އަޅުގަނޑު އަދި ދުރުރާސްތާ ޕްލޭން ކުރާއިރު އެކަހަލަ ކަންކަން ކިތައް ވިސްނިޔަސް އެހެން އަންނަ ކަންކަން އޭގެ ތެރެއަކަށް ނުއެއް ލެވޭނެ ދެއްތޯ. އެހެންވީމަ އެކަންކަން ވަރަށް ބޮޑަށް ފެތިގެން ދާނެ މި އެ އަންނަ އެކްޝަން ޕްލޭން ތެރެއަށް 5 އަހަރުން 5 އަހަރު މި ހެދޭ އަރާގަންނާނެ ކިހިނެއްތޯ ހަދާނީ. އެހެންވީމަ މި ޕާޓީތަކުގެ މެނިފެސްޓޯއާ ދުރުރާސްތާގެ ޕްލޭނާ މީ އެއްކޮށް މަސައްކަތްކުރާ ދޭތި. އެހެންވީމަ ދުނިޔޭގެ ތަރައްގީވެފައި ގައުމުތައް ބަލާސް ފެންނާނެ ވަރަށް ގިނަ ގައުމުތައް އެ ތަރައްގީ ހާސިލު ކުރަނީ އެމީހުންގެ ދުރުރާސްތާގެ ވިސްނުމެއް އޮވެގެން. އެ ވިސްނުމާ ދިމާ މިސްރާބު ޖަހާނީ. އެހެން ވާގޮތަކީ ގައުމެއްގެ ރިސޯސްއަކީ ގައުމެއްގެ ހުންނަ މި، އެއީ ލިމިޓެޑް އެއްޗެއް ދެއްތޯ. ކޮންމެ ގައުމެއްގެ ވެސް އަޅުގަނޑު ނުހުންނާނެ ދެން މި އަބަދަކަށް ހުންނަ ބައިވަރު ރިސޯސްތަކެއް ހުރިހާ ގޮތް ބެލިޔަސް. އެހެންވީމަ އަޅުގަނޑަށް އެ މި ވަސީލަތްތައް ލިމިޓްވާއިރު، ވަސީލަތްތައް އެންމެ އެދެވޭ ގޮތުގަ ބޭނުން ކުރެވޭނީ، އެ ވަސީލަތްތައް ބޭނުންކުރަން އަޅުގަނޑަށް ދުރުރާސްތާގެ ތަސައްވަރެއް އޮވެގެން ކިހިނެއްތޯ ގެންދާނީ ބަލާގެން. އަނެއްކަމަކީ އަޅުގަނޑަށް މިވަނީކީ މި ޖީލަށް އެކަންޏެއް ދެއްތޯ، އަންނަން އޮތް ޖީލަށް އެބަ. އެހެންވީމަ މި އަޅުގަނޑަށް ނުވާނެ ދެއްތޯ ހަމައެކަނި މި ޖީލަށް މިއަދަށް އަޅުގަނޑަށް ބޭނުންވާ ކަންކަން ކުރާ ބަޔަކަށް. އަޅުގަނޑު ވާންޖެހޭނީ އަޅުގަނޑަށް މިއަދު ބޭނުންވާ ކަންކަން ކުރާއިރު އަންނަން އޮތް ޖީލަށްވެސް ވިސްނާގެން އެއީ ހައްގެއް އޮވޭ ދެއްތޯ. މިއަދު ދުނިޔޭގަ ނެތަސް އެ މީހުން މި ރާއްޖެ އުފަންވާކަށް ވަންޏާ މި ރާއްޖޭގެ ހައްގެއް އޮންނާނެތާ. ދެން ވާނެ. އެ ދެން ބައެއް ގައުމުތަކެއް އެބަހުރި އެ ގައުމުގެ ދައުވާކޮށްފަވެސް ބައެއް ގައުމުތައް އެކަލަ އަންނަން އޮތް ޖީލުގެ ހައްގުގަ ދައުވާކޮށްފަ ހުރޭ އެ މި ޖީލުގެ ކަންތައް ހުންނަ ގޮތުން. އެހެން އަޅުގަނޑު މިއަދު ކަންކަން ކުރާއިރު، މިއަދަށް ބޭނުންވާ ކަންކަން މާދަމާގެ ވިސްނުމަށް ކުރެވޭނީ، މިދެންނެވި އެއްކަ ދުރުރާސްތާގެ ޕްލޭނެއް، ތަރައްގީގެ ޕްލޭނެއް އޮވެގެން. އެ ނެތީމަ ވާގޮތަކީ، އަޅުގަނޑަށް ވަރަށް ގިނަ ފަހަރަށް މި ދޭތެރެ މި ފެނިގެންދިޔަތޯ ޕްލޭނެއް ނެތި ދިޔަ ދުވަސް. ވަރަށް ފެނިގެންދާ ވަރަށް ގިނަ ފަހަރަށް އެއްކަލަ ވަރަށް ބޮޑަށް ޕޮލިސީތައް ބާލުވެ، އެއްފަހަރު ހިނގާ ކަންކަން ނުހިނގާ ހުއްޓި މި ދާތަން. ދެން މި ފައިސާ ދެއްތޯ މި ބޭކާރުވަނީ ކޮށް ފަހަރު. އެހެމަ އެ ހުރިހާ ކަމެއް ހުއްޓޭނެ އެއްގޮތަކީ މީ. ދެން އެ ތަރައްގީ ޕްލޭން އައުމަކުން މި ޕާޓީތަކުގެ މެނިފެސްޓޯއަކަށް އަންނަ ހުރެ ވެސް ނާންނާނެ. އަދި އެ ޕާޓީތަކުން ބޭނުންވާ ޕޮލިސީތައް ހަދަމުން ދާނެ ކަމަށް. ޕޮލިސީތައް ދެން ހެދޭނީ އާޚިރުގަ އެއްކަ ނަތީޖާ ހާސިލުވާން. ދެން ދިގުމުއްދަތުގެ ޕްލޭނަކީ ވެސް އެއްކަ އަޅުގަނޑަށް ކިޔާ ހިދާގަ މި ކަނޑާ ނަގާ އެއްޗެއް ނޫން. އެހެންވީމަ އެވެސް ދޭތެރެ ދޭތެރެއިން މި އަޅުގަނޑަށް އެއްކަ ރީވިޒިޓް ކޮށް ބަދަލު ކުރަމުން ދާނެ އޭރަށް ކަނޑަ ބަދަލަކާ އެއްގޮތަށް. ދެން އެއާ އެއްކޮށް ވަރަށް މުހިއްމު އިނގޭތޯ. ތަރައްގީގެ ޕްލޭނެއް އަންނައިރު އެއަށް ގާނޫނީ ބާރުވެރިކަމެއް އޮންނަ. އޭރުން އެ ރައްކާތެރި ކުރެވި ބެލެހެއްޓޭނީ. އަނެއްކާ އެކަމަށް އެކަން ބަލަހައްޓާނެ ކޮންމެސް ފަރާތެއް ހުންނަންޖެހޭ. އޭތި އަބަދު ރީވިޒިޓް ކޮށް ބަލާ. އަނެއްކާ އޭގެ ދޭތެރެއިން ދެން ދޭ ކިހާވަރަކަށްތޯ ހާސިލުވަނީ، ކޮން މިންގަނޑެއްތޯ ދިޔައީ، ހަމަ އެ ހުންނާނެ ބަލާ މިންގަނޑުތައް ވެސް. އެއާ އެއްކޮށް ދޭތެރެ ދޭތެރެ ރައްޔިތުންނާ އެއްކޮށް ބަދަލު ކުރަން ޖެހޭ އަނެއްކާ ހަމަ ކިހިނެއްތޯ ދެން ހަދަނީ، ދެން ދަނީ ކިހިނެއްތޯ. އެހެމަ މި އެ ހަމަ ދިރި އޮންނަ އެއްޗެއް ތަރައްގީގެ ޕްލޭނަކީ ވެސް. އެއާ އެއްކޮށް ދެން އެ ތަރައްގީގެ ޕްލޭނު ތެރެއިން ކޮންމެ 5 އަހަރަކުން މި ފެންނަނީ އެކަދަ މެނިފެސްޓޯ ހެދި ޕާޓީތަކުން ވާދަކޮށް އޭގެ ތެރެއިން މި އަންނަނީ. އެހެންނޫނީ މިދެންނެވި މިސްރާބާ ދިމާއަށް ދާން ބަލާއިރު އަޅުގަނޑަށް އެކަލަ ރިސޯސްތައް ވޭސްޓްވުމަށް އެއް މައްސަލައެއް ގަސްތުގަ ލިމިޓެޑް ރިސޯސް ހުރިއިރު. އަނެއްކަމަކީ މި ކުއްލި ކުއްލި އަންނަ ބަދަލުތަކުން އަޅުގަނޑަށް މިދާ މިސްރާބު ކޮން ދިމާއަކަށްތޯ ދެވެނީ އެ ސާފުނުވެ ގެއްލިގެން ދިޔުން. އެހެންވީމަ މިދެންނެވިހެން މި އެންމެ މުހިއްމު ކަމަކީ މީގަތޯ އަޅުގަނޑު މި ޖީލަށް މިހާރަށް ކަން ކުރެވޭއިރު، އެ ކުރޭ ކަންކަމަކީ ދެމެހެއްޓެނިވި، އަންނަން އޮތް ޖީލަށްވެސް ވިސްނާގެން އެމީހުންވެސް އުޅެންޖެހޭނެކަން ބަލާގެން އެމީހުންނަށްވެސް އެ ފަހިވާ ގޮތަށް މިހާރު އެ ކަންކަން ކުރަމުން ދިޔުން އަސްލުގަ. އެއީ މި ތަރައްގީގެ ޕްލޭނާ އެ މެނިފެސްޓޯއާ ދިމާ ތަންކޮޅަކީ. އާދެ، އަޅުގަނޑުމެން ހަމަ މި ޕެނަލް ޑިސްކަޝަންގަ އަދިވެސް އިތުރު ސުވާލުތައް އެބަހުރި، އެހެންނަމަވެސް އިތުރު ސުވާލުތަކާ ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅެއް ފަހުން. ފަތްޖަހާލުމާއެކީ އެނދަކަށް ބަދަލުވާ ސޯފާއެއް ބޭނުންތަ؟ މެނޯ ހޯމްއިން ހުށަހަޅާފައިވާ ކޮމްޕްރެސްޑް ސޯފާ ބެޑް. ސޯފާ ބެޑް ޖެހުމަށްފަހު ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މެސެޖް ކޮށްލާ. އަދި އެއްފަހަރު ވޯޓުލާ މީހުންގެ ދުވަހުގެ ޚާއްޞަ ޕެނަލް ޑިސްކަޝަން ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕެނަލް ޑިސްކަޝަންގަ މި ކުރިއަށް ހަމަ އަޅުގަނޑުމެން މި ވަނީ މި ވޯޓުލާ ފަރާތްތަކުގެ މި ވޯޓާ ގުޅޭ ގޮތުން ތަފާތު އެކި މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކުރައްވާފަ. އެގޮތުން ހަމަ މި ވޯޓުލާ ފަރާތްތަކުން މި ވާ ވައުދުތައް ނުވަތަ މި ކެންޑިޑޭޓުން މި ވާ ވައުދުތަކާ މި ރާއްޖޭގެ ތަރައްގީގެ ޕްލޭނާ އޮތް ގުޅުމާ ގުޅޭ ގޮތުން ވެސް އަޅުގަނޑުމެން މިވަނީ މައުލޫމާތު ހިއްސާކޮށްފަ. އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވޭ މި ތަރައްގީގެ ޕްލޭންތައް އެކުލަވާލެވިގެން ދާއިރުގަ އިންތިޚާބު މި ކުރިއަށް ދާއިރުގަ މި ކެންޑިޑޭޓުން ކިހާވަރެއްގެ ސަމާލުކަމެއް ދޭން އެބަ ޖެހޭތޯ މިފަދަ ކަންތައްތައް ރައްޔިތުންނަށް އެ ހާމަކުރުމަށްޓަކާ؟ ވަރަށް ރަނގަޅު މި ހައިލައިޓެއްހެން އަޅުގަނޑަށް ހީވަނީ ތަރައްގީގެ ޕްލޭނެއް މި ދައުލަތެއްގަ އޮންނަން އެބަ ޖެހޭ. ދެން އެކަން ވަރަށް ރަނގަޅަށް ސާފުކޮށް ދެއްވައިފި. މި އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު މި ފެނިގެން މިއަންނަނީ އެއްކަލަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލެއްވިހެން ހަމަ 2008ކުން ފެށިގެން އެއް ރައީސަކު ދެ ދައުރަކަށް އަޅުގަނޑުމެންގެ ހޮވިފައެއް ނުއެއްނެ. ދެން އެ ޕާޓީއެއް ސީދާ އެއް ޕާޓީއެއް ގޮތުގަ ނުބުންޏަސް ކޯލިޝަންތަކު ތެރެއިން ގާތްގަނޑަކަށް އެއް ވިސްނުންތަކެއް އަޅުގަނޑަށް ހީވަނީ މި ބަދަލުވާ ކަހަލަ ގޮތަކަށް އާދޭހެން. އެހެންނަމަވެސް އެ ދުރުރާސްތާގެ ވިސްނުމެއް ނެތިއްޔާ ނޫނީ ދުރުރާސްތާގެ ޕްލޭނެއް ނެތްކަމަށް ވަންޏާމުން އަޅުގަނޑުމެންނަށް އަބަދުވެސް މި ފެންނަނީ ކުއްލި ކުއްލިއަށް ވައުދުތަކެއް ވާތަން، ކުއްލި ކުއްލިއަށް ކަންކަމެއް ކުރާތަން. އެހެންވީމަ އޭގެން އަސްލުގަ އެ ދެންނެވިހެން ވަރަށް، ވަރަށް ބޮޑަށް މި ރިސޯސަސްތައް އަޅުގަނޑުމެންގެ ހުރި ރިސޯސަސްތައް އެބިއުސްކޮށް ބޭނުން ކުރެވޭ ގޮތަށް ނޫނީ ނަހަމަ ގޮތުގަ ބޭނުން ކުރެވޭ ކަންތައް ފެނޭ. މިސާލަކަށް ހަމަ މި ކެމްޕޭނެއްގަ އަންނަ ދަތުރެއްގަ ކުއްލިއަކަށް މިވެނި ތަނެއްގަ ހަމަ ފަޅެއް އަޅަންވީ، ނޫނީ މި ފަޅެއް ހިއްކަންވީ، ނޫނިޔާމުން އެއާޕޯޓެއް އަޅަންވީ، ރައްޔިތުން އެގޮތަށް ބޭނުންވާނެ. އަޅުގަނޑު އޭގެ ކުޑަ މިސާލެއް ދައްކާކަމަށް ވަންޏާމުން މިސާލަކަށް މި ފިހާރައެއް ހިންގާ މީހަކު މިސާލަކަށް މި ހުންނަނީ. ފިހާރައެއް ހިންގާ މީހަކާ ނޫނިޔާމު ޓީޗަރަކާ ކުރިމަތި މިލަނީ. ޓީޗަރު ދޭނީ ތަންކޮޅެއް އުނދަގޫ ކަމެއް ދަރިވަރުން މި ތަރުބިޔަތު ކުރުމަށްޓަކާ. އޭނަގެ ފަރާތުން މާ ފަސޭހަ ގޮތްތަކެއް އަނެއްހެން ނުވެ ފެންނާނެ. ފެންނާނީ އަބަދުވެސް އެ މީހާ ޝޭޕް ކުރަން ނޫނީ ތަރުބިޔަތު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާތަން. އެކަމު ހުޅުވާފަ ހުރި ބޮޑު ފިހާރަޔަކުން ބޭނުންވާ އެއްޗެއް ލިބޭނެ. އެކަހަލަ މަންޒަރެއް ފެނިގެން ދާނީ. އެހެންމަ މި ދެ މީހުންނަކީ ކެންޑިޑޭޓުން ކަމަށް ވެއްޖެޔާމު ފަސޭހަކަންމަތީގަ ހަމަ މި ވިޔަފާރިވެރިޔާ މި އިންތިހާބު ނަގާފާނެ. ޑިމޮކްރަސީގެ އެ ފުރުސަތު އޮންނާނެ. ނަގާފާނެ. އަޅުގަނޑު ސުވާލު އުފައްދަނީ އެއްގޮތަކަށް ވެސް ޑިމޮކްރަސީގެ ނިޒާމާ ބެހޭ ގޮތުން ވޯޓްލާން ދާ މީހުން އެބަ ޖެހޭ އެއްވެސް ވިސްނަން އަދި ވައުދުވާ ފަރާތްތަކުން ވެސް އެބަ ވިސްނަން އެބަ ޖެހޭ ތިމަންނަމެން ވައުދުވާން ޖެހޭނީ ސީދާ ހަމަ އޭރެއްގަ ކޮށްދެވެން އޮތް ކަންކަމަށް ބަލާފައެއް ނޫނޭ. އެކަން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޑެފިސިޓް ބަޖެޓުން ވެސް ފެނިގެން ދާނެ. އެހެންމަ އެއީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް ހަމަ ވަރަށް ބޮޑަށް. އާދެ، މި ވޯޓުގެ ކަންތައްތަކުގެ ވާހަކަތައް ދެކެވޭއިރުގަ ވޯޓާ މާލީ ކަންތައްތަކާ މި އޮންނަނީ ވަރަށް ބޮޑަށް ގުޅިފަ. އެއީ މި ކެމްޕޭން ކުރުމަށް ކަމަށް ވިޔަސް މި ވޯޓު، މި ކެންޑިޑޭޓުން އެބަ ފައިސާ ބޭނުންވޭ. އެހެންކަމުން ފައިސާ މި އިންތިޚާބުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ބޭނުން ކުރެވިގެން އެބަދޭ. އަރީޖް ވިދާޅުވެދެއްވަފާނަންތޯ ރާއްޖޭގަ މިހާތަނަށް މި ކުރިއަށް ގެންގޮސްފަވާ މި ދިރާސާތަކަށް ބަލާއިރުގަ އިންތިޚާބުތަކާ މި ފައިސާޔާ ކިހާވަރެއްގެ ގުޅުމެއް އޮތްކަން؟ ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުމެން ވެސްޓްމިންސްޓަރ ފައުންޑޭޝަން ފޮ ޑިމޮކްރަސީ އިން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިފަދަ ދިރާސާ ތަފާތު އެކި ގައުމުތަކުގަ މި ވޭތުވެދިޔަ ދެތިން އަހަރުގެ ތެރޭގަ މިވަނީ ކޮށްފަ. މިއަށް އަޅުމެން މި ކިޔަނީ ކޮސްޓް އޮފް ޕޮލިޓިކްސް ރީސާޗެއް. އަދި މި ދިރާސާގެ ތެރޭގަ އަޅުމެން މި ބަލާލަނީ ސީދާ ގޮތެއްގަ އިންތިހާބުތަކުގަ ބައިވެރިވުމަށާ، އިންތިހާބުގެ ކެމްޕެއިންތަކުގަ މިދާ ހަރަދުތަކަކީ ކޮބާކަމާ، އަދި އިންތިހާބެއް ކާމިޔާބު ކުރުމަށްފަހު އެ ޕަބްލިކް އޮފިޝަލްއެއްގެ ގޮތުގަ މިދާ ހަރަދުތަކަކީ ކޮބާކަން. ދެން ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކެކޭ ވެސް އެއްފަދައިން ދިވެހިރާއްޖޭގަ ވެސް ހަމަ އިންތިހާބުތަކުގަ ބައިވެރިވުމުގެ ހަރަދުތައް މިދަނީ ހަމަ ކޮންމެ އިންތިހާބަކަށްފަހު ހަމަ އަގު ބޮޑުވަމުން، ހަރަދު ބޮޑުވަމުން. މީގަ ނަމްބަރސްތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން ބަލާލާފަ ވާނީ ރައްޔިތު މަޖިލީހުގެ އެންމެ ފަހުގެ އިންތިހާބަށް. ބަލާލިއިރުގަ މި ޕާޓީ ޕްރައިމަރީއެއްގަ ބައިވެރިވުމަށްވެސް އެވަރޭޖް ގޮތެއްގަ 2 ލައްކަޔާ 5 ލައްކަޔާ ދޭތެރޭގަ ކެންޑިޑޭޓެއްގެ އަތުން ހަރަދުވެގެންދޭ. އަދި ޖެނެރަލް އިންތިހާބަށް ބަލާލާއިރުގަ މަދުވެގެން 2 މިލިއަނާ 5 މިލިއަނާ ދޭތެރޭގަ އެބަ ހަރަދުވޭ. ބައެއް ހާލަތްތަކުގަ 15 މިލިއަން ވެސް ހަރަދުވެފަ އެބަހުރޭ. މީ ވަރަށް ބޮޑެތި އަދަދުތަކެއް ދެއްތޯ. ދެން މީގަ އެންމެ ހިތާމަވެރި އަދި ދިވެހިރާއްޖެއިން ހާއްސަކޮށް ފާހަގަވާ ތަންކޮޅަކީ، މި ހަރަދުގެ ވަރަށް ބޮޑު ބައެއް، ގާތްގަނޑަކަށް 70 ޕަސެންޓާ 90 ޕަސެންޓާ ދޭތެރޭގަ މި ހަރަދު މިވަނީ ވޯޓު ގަތުމަށް. ސީދާ މެނޭ ލެޖިޓިމޭޓް ކެމްޕެއިން ފައިނޭންސިން ނުވަތަ ކެމްޕެއިންގެ މަސައްކަތްތަކަކަށް ނޫން. މީގެ ވަރަށް ބޮޑެތި ނޭދެވޭ އަސަރުތައް މިހާރު އަޅުގަނޑުމެންގެ އިންތިހާބުތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންގެ ޑިމޮކްރަސީ ތެރެއިން ވެސް އެބަ ފެނޭ. ވޯޓު ވިއްކުމުގެ، ވޯޓު ގަތުމުގެ މި ވިޔަފާރި އިންތިހާބުތަކުގެ ތެރޭގަ ހިނގުމުގެ ނަތީޖާއަކަށް ވެގެން ގޮސް މިވަނީ، ޕޮލިޓިކްސްގެ މި ނިޒާމް ވަރަށް ބޮޑަށް ޓްރާންސެކްޝަނަލް ވެގެން ދިޔުން. ޓްރާންސެކްޝަނަލް ވުމުގެ ސަބަބުން، ވޯޓަކީ އަމިއްލަ މަންފާޔަށް، ވަގުތީ މަންފާޔަށް، ބޭނުންކުރެވޭ އެއްޗަކަށް ވެގެން ގޮއްސަ މިވަނީ. އަދި ވަރަށް އިންތިޒާމީ ގޮތެއްގަ، ވަރަށް އޯގަނައިޒްޑްކޮށް، ކެނޑިޑޭޓުން ވެސް، ކެމްޕޭން ޓީމްތަކުން ވެސް، އަދި ރައްޔިތުން އާންމުން ވެސް، މި ބޭނުންކުރާ އުކުޅެއް ވެގެން ގޮއްސަ މިވަނީ. އިނގޭތޯ؟ ދެން ވޯޓުގެ މި ވިޔަފާރީގެ ތެރޭގަ ހަމަ ހަމައެކަނި ފައިސާއެއް ނޫން މި ވަންނަނީކީ. ދައުލަތުގެ ރިސޯސްތައް ވެސް، މީގެ ތެރެއިން އެބަ ވަދޭ. މީގެ ތެރޭގަ، އެސްއޯއީތަކުގެ ވަޒީފާ ޕްރޮޖެކްޓްތައް، މީގެ އިތުރުން ހަމަ ދައުލަތުން ފޯރުކޮށްދޭ އަސާސީ ހިދްމަތްތައް ވެސް މި ވިޔަފާރީގެ ތެރޭގަ އެބަ ވަދެގެންދޭ. މީގެ އަނެއްކާވެސް ނަތީޖާއަކަށް ވެގެން ދަނީ ދައުލަތް ހިނގުން ވަރަށް ބޮޑަށް އިނެފިޝަންޓް ވެގެންދޭ. ވޯޓުގެ ބަދަލުގަ ލިބޭ ވަޒީފާއެއް، މި ލިބެނީ އެންމެ ގާބިލު މީހަކަށް ނުވެދާނެ. ޕްރޮޖެކްޓްތައް މި ލިބެނީ އެންމެ ގާބިލު މީހުންނަށް ކަމުގަ ނުވެދާނެ. އޭގެ މާނަޔަކީ ދައުލަތުން ފޯރުކޮށްދޭން ޖެހޭ މި ހިދުމަތްތަކާ ގުޅިގެން ނުވަތަ ދައުލަތުގެ ފަރާތުން ފޯރުކޮށްދޭން ޖެހޭ މަސައްކަތްތައް އެންމެ ގާބިލް ގޮތުގަ ރައްޔިތުންނަކަށް ފޯރެއް ނުކޮށްދެވޭ. ސޯ، ވަރަށް އިނެފިޝަންޓް ގަވަމަންޓެއް އައުމުގެ ފުރުސަތު ވެސް އެބަ އާދޭ. ދެން ތިންވަނަ ކަމަކަށް ހަމަ އަޅުގަނޑު ހައިލައިޓް ކޮށްލަން ބޭނުންވަނީ، އަގު ބޮޑުވެގެން ދާ ވަރަކަށް، އިންތިހާބުތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ވެސް މި އަންނަނީ ހަމައެކަނި ފައިސާ ހުރި ފަރާތްތަކަށް ނުވަތަ ފައިސާ ހުރި ފަރާތްތަކުން ބޭނުންވާ ފަރާތްތަކަށް. އޭގެ މާނަޔަކީ މުއްސަނދިންގެ ނުފޫޒާ، މުއްސަނދި ނުވަތަ ބާރު ހުންނަ ގައުމުތަކުގެ ނުފޫޒާ، ކޮރަޕްޝަންގެ ނުފޫޒާ، ކުށްކުރާ ޖަމާއަތްތަކުގެ ނުފޫޒާ، މިފަދަ ކަންކަމުގެ ނުފޫޒު އިންތިހާބުތަކަށް ވަނުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވެގެން ގޮސް މިވަނީ. އަދި މި ބާރާ ނުފޫޒާ ފައިސާ ނުހުންނަ ފަރާތްތަކަށް ސިޔާސީ ދާއިރާގަ މަސައްކަތްކުރުމުގެ ޖާގަ އިތުރަށް ހަނިވެގެން މިދަނީ. އޭގެ ތެރޭގަ އަންހެނުންނާ، ޒުވާނުންނާ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މިފަދަ ފަރާތްތަކަށް އިތުރަށް ދަތިވެގެން އެބަދޭ. އިންތިހާބުތަކުގަ ބައިވެރިވުން ވެސް ސިޔާސީ މަސްރަހުގެ ތެރޭގަ އެބޭފުޅުންގެ ވާހަކަތައް، މަނެ، ދެއްކުމުގެ ފުރުސަތު ވެސް ކުޑަވެގެންދޭ. ސޯ، މިކަހަލަ ބައިވަރު ކަންކަން އަޅުގަނޑުމެންގެ ދިރާސާގެ ތެރެއިން ވެސް ފާހަގަވެފަ މި ވަނީ. އިނގޭތޯ؟ ދެން، މިކަންކަން މިގޮތަށް އޮތްކަމުގަ ވީނަމަވެސް އަޅުގަނޑު ހަމަ ހައިލައިޓް ކޮށްލަން ބޭނުން ހައްލުތައް އެބަހުރި. އަޅުގަނޑުމެންގެ ދިރާސާގަ ވެސް ބައިވަރު ހައްލުތައް އަޅުގަނޑުމެން ހުށަހަޅާފަ ވާނީ. އަދި މީގެ މިސާލެއްގެ ގޮތުގަ އަޅުގަނޑު ދަންނަވާނަން، އަޅުގަނޑުމެންގެ ކޮސްޓް އޮފް ޕޮލިޓިކްސް ރީސާޗް ސްރީލަންކާގަ ވެސް އަޅުގަނޑުމެން ހިންގިން، މީގެ ދެ އަހަރު ކުރިން. އަދި އޭގެ ފަހުން އެ ރީސާޗަށް ފަހު، ސްރީލަންކާގަ ކެމްޕެއިން ފައިނޭންސިން މޮނިޓަރިން ގާނޫނެއް ހެދިގެން ގޮސް، އަދި މަދަނީ ޖަމިއްޔާތަކާ ރައްޔިތުން އާންމުން އެކީގަ ވެގެން ކެމްޕެއިން ފައިނޭންސް މޮނިޓަރ ކުރެވޭނެ ތަފާތު އެކި އުކުޅުތައް ހަދައިގެން، އެންމެ ފަހުގެ އިންތިހާބުތަކުގަ މިކަންކަން ބޭނުން ކުރެވިފަ މިވަނީ. އެހެންވީމަ، މިކަންކަން މިގޮތަށް އޮތްކަމުގަ ވީނަމަވެސް، ހަމަ ހައްލުތަކަށް ދެވެން އެބައޮތޭ. އަދި އެކީގަ މަސައްކަތްކޮށްގެން އެ ހައްލުތަކުގެ ސަބަބުން، ނިޒާމް ރަނގަޅު ކުރެވޭނެ ގޮތްތައް ވެސް އެބައޮތޭ. އާދެ، މި އިންތިޚާބުގެ ކަންތައްތައް ކުރިއަށް ދާއިރުގަ މި ކެމްޕޭން މި ކުރިއަށް ގެންދަން ޖެހޭ ގޮތުގެ ސުލޫކީ މިންގަނޑުތަކާ، މިންގަނޑުތައް ވަރަށް ސާފުކޮށް ޤާނޫނާ ގަވާއިދުގެ ތެރޭގަ ހަމަ މިވަނީ ބަޔާންކޮށްފަ. މި ރާއްޖޭގެ އިންތިޚާބުތަކާ ބަލާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އަދިވެސް ހަމަ ފާހަގަކުރެވޭ ވޯޓުލާން ދާ ފަރާތްތަކަށް އެކަމަށް ޝައުގުވެރިކަން އުފެއްދުމަށް ބައެއް ފަހަރު ހަމަ ސިޔާސީ ޕާޓީތަކާ ކެންޑިޑޭޓުން ވެސް މި ނުކުޅެދޭ ކަމަށް ފާހަގަކުރެވޭ. މިހާރަށްވުރެ ބޮޑަށް މި ރައްޔިތުން ވޯޓުލުމަށް ޝައުގުވެރި ކުރުމަށްޓަކާ ކޮބައިތޯ މި ކެންޑިޑޭޓުން ކެމްޕޭން ކުރެއްވުމަށް މި ކިހާވަރެއްގެ މުހިއްމުކަމެއް ދޭން އެބަ ޖެހޭތޯ؟ އަދި މީގެ އިތުރުން ހަމަ ކެމްޕޭން ތެރޭގަ ރައްޔިތު މީހާ އެ ނުރަނގަޅު ނުފޫޒުން އެއްކިބާވެ ހުރެ ވޯޓުލާން ކެމްޕޭނަކީ އެކަމަށް ބާރުއެޅުމަށްޓަކާ ބޭނުން ކުރެވިދާނެ ކަމެއްތޯ؟ މި އަޅުގަނޑު މި ސުވާލު ހަމަ އަމާޒުކޮށްލަން ބޭނުންވަނީ، އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރ ހަސަން ޒަކަރިއްޔާ. ޝުކުރިއްޔާ. އިނގޭތޯ އެންމެ ފުރަތަމަ ހަމަ މި ވޯޓުލާ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އިލެކްޝަން ކޮމިޝަނުގެ ނަމުގަ އެންމެހާ ދިވެހި ރައްޔިތުންނަށް އަރިސް ކުރަން. އިނގޭތޯ މި ތި ފާހަގަކުރެއްވިހެން މި އަޅުމެންގެ މިހާތަނަށް، ބަލަމާ ހިނގާ އަޅުމެން އެންމެ ފުރަތަމަ ގާނޫނު އަސާސީ 1932 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އައިރުގަވެސް އިންތިހާބުތަކުގަ ވޯޓުލުމުގެ ހައްގު ދިވެހި ރައްޔިތުންނަށް ލިބިދީފަ އޮތީ އިނގޭތޯ. ދެން އެ ހައްގުގެ ބޭނުން އެކި ފަހަރު އެކި މިންވަރަށް އެކި ގޮތްގޮތަށް ހިފަމުން އައީ. މި އާ ގާނޫނު އަސާސީގަ ހަމަ ކުރިން އަޅުމެންގެ ތެރެއިން ވާހަކަ ދެއްކި ބޭފުޅުން ފާހަގަކުރިހެން އާ ގާނޫނު އަސާސީއާ އެކު މި ވޯޓުދިނުމުގެ ހައްގު މިއައީ 18 އަހަރުން ތިރިވެގެން، އޭގެ މާނަޔަކީ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކަށް ވޯޓުލުމުގެ ހައްގު ލިބިގެން ދާ ގޮތަށް އެ ހައްގު ފުޅާވެގެން މިދިޔައީ އިނގޭތޯ. ތި ފާހަގަކުރިހެން މިހާރު އިންތިހާބުތަކަށް ބަލާއިރުގަ މި ވޯޓުލާން ނިކުންނަ ނިސްބަތް މި ކުޑަކަން، ބައިވެރިވުން ކުޑަކަން އެއީ މި ހަމައެކަނި ދިވެހިރާއްޖޭގަ އެކަންޏެއް ނޫން އިނގޭތޯ. ދުނިޔޭގެ ވަރަށް ގިނަ ތަންތަނުގަ، ވަރަށް ގިނަ ގައުމުތަކުގަ މި ފާހަގަ ކުރެވޭ މައްސަލައެއް މި ފަހަކަށް އައިސް އިނގޭތޯ. އަޅުންމެން ވޯޓުލާ މީހުންގެ ދުވަހުގެ ގޮތުގަ ދުވަހެއް ފާހަގަ މި ކުރަންޖެހޭ މައިގަނޑު އެއް ސަބަބަކީ ވެސް މި ދެންނެވިހެން މި ރައްޔިތުންގެ ބައިވެރިވުން ކުޑަވާ ކުޑަވުމަށް ސަމާލުކަން ދީގެން އެ މައުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދޭން އިނގޭތޯ. މި ދިވެހި ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް ބުނެފަ މި އޮންނަނީ ބާރުތައް ފެށިގެން އަންނަނީ ދިވެހި ރައްޔިތުންގެ ކިބައިންނޭ އިނގޭތޯ. މި ގާނޫނު އަސާސީން ރައްޔިތުންނަށް ލިބިދީފަ މިވާ ބާރުތައް ފެށިގެން މިއަންނަ ހިސާބު ކަމަށް އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީއާ ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ނިޒާމު މި ތަސައްވަރު ކުރާ ހިސާބަކީ ވޯޓުލުން ފެށޭ ހިސާބު އިނގޭތޯ. ރައްޔިތު މީހާގެ ވޯޓުން ސަރުކާރަށް އެކުލެވިގެން ދަނީ، ރައްޔިތު މީހާގެ ވޯޓުން އެމީހާޔާ ހަމައިން ރަށްރަށުގެ ކައުންސިލުގަ އެމީހާޔަށް މުނިސިޕަލް ހިދުމަތް ދިނުމުގަ، އާއްމު ހިދުމަތް ދިނުމުގަ އައްޔަނު ކުރާ މީހުން އައްޔަނު ކުރެވިގެން ދަނީ އިނގޭތޯ. އެހެންވީމަ މި ވޯޓުގެ ޒަރީއާއިން ރައްޔިތު މީހާގެ ބާރު މި އަންނަނީ އިނގޭތޯ. އަންނައިރުގަ އެ ބައިވެރިވުން ކުޑަވާ ކުޑަވުމަކީ މި ހަގީގަތުގަ ޑިމޮކްރެޓިކް ނިޒާމެއް ކުރިޔަށް ގެންދިއުމުގަ މި ވަރަށް ނުރައްކާ ރަނގަބީލެއް އިނގޭތޯ. މި އަޅުންމެން މި ބަލާކަމަށް ވަންޏާމު، އެންމެ ދުރަށް، ތަންކޮޅެއް ދުރަށް ބޮޑެތި ގައުމުތަކަށް ބަލާކަމަށް ވަންޏާމު، އެމެރިކާ އިނގޭތޯ. އެމެރިކާގަ ވެސް މިފަހަކުން ބޭއްވުނު ހުރިހާ ބޮޑެތި އިންތިހާބެއްގަ އުމުރުން 18 އަހަރާ 24 އަހަރާ ދެމެދުގެ އުމުރުފުރާގެ މީހުން ވޯޓުލާން ނިކުންނަ ނިސްބަތް އިންތިހާޔަށް ކުޑަ އިނގޭތޯ. ހަމަ އެހެން ސައުތު އެފްރިކާގަ ވެސް އޮތީ އިނގޭތޯ. ހަމަ އެހެން ޖަޕާނުގަ ވެސް އޮތީ. ހަމަ އެހެން ކޮރެއާގަ ވެސް އޮތީ. ހަމަ އެހެން އަޅުންމެންގެ އެންމެ ގާތުން ދުނިޔޭގެ އެންމެ ބޮޑު ޑިމޮކްރަސީ އިންޑިއާގަ ވެސް އޮތީ އިނގޭތޯ. އަޅުންމެން ދިވެހިރާއްޖޭގެ އާބާދީއަށް ބަލާއިރުގަ ދިވެހިރާއްޖޭގަ ވޯޓުލެވޭ އާބާދީ އިނގޭތޯ. 20 އަހަރުން ފަށާކަމަށް ވަންޏާމު، 20 އަހަރާ 45 އަހަރާ ދެމެދުގަ އާބާދީ އެބަ އަރާ 270,000ށްވުރެ މައްޗަށް އިނގޭތޯ. މި އޭގެ މާނަޔަކީ މިހާރު ކުރިއަށް މި ލޯކަލް ކައުންސިލް އިންތިހާބާ ހަމަޔަށް ބެލިކަމުގަ ވީނަމަވެސް، އެއީ ދިވެހިރާއްޖޭގެ ވޯޓުދިނުމުގެ ހައްގު ލިބިގެންވާ މީހުންގެ ތިންބައިކުޅަ ދެބައި އިނގޭތޯ. މިހާރު އެންމެ ފަހުން ބޭއްވި ބޯހިމެނުމުގެ ހިސާބުތައް ދައްކާ ގޮތުން 15 އަހަރާ 19 އަހަރާ ދެމެދުގެ އުމުރުފުރާގެ އާބާދީއަކީ 28,000 އިނގޭތޯ. މާނަޔަކީ ކުރިއަށް މި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މީގެ ތެރެއިން ބޮޑު ބަޔަކީ އަލަށް ވޯޓުލާނެ މީހުން އިނގޭތޯ. ވޯޓުލުމުގެ ބައިވެރިވުމުގެ ނިސްބަތަށް ބަލާއިރުގަ ބައިވެރިވުމުގެ ނިސްބަތް އެންމެ، ބައިވެރި ނުވާ ނިސްބަތް އެންމެ ބޮޑީ އަލަށް ވޯޓުލުމުގެ ހައްގު ލިބިގެންވާ މީހުން އިނގޭތޯ. އަލަށް މާނަޔަކީ 18 އަހަރު އަލަށް ފުރިގެން ވޯޓުލުމަށް ނިކުންނަ މީހުން. އެމެރިކާގަވެސް މިކަން އޮތީ މިހެން، އިންޑިއާގަވެސް މިކަން އޮތީ މިހެން، ދިވެހިރާއްޖޭގަވެސް މިކަން އޮތީ މިހެން، ޖަޕާނުގަވެސް މިކަން އޮތީ މިހެން އިނގޭތޯ. ހަމަ އެހެންމެ ބްރެޒިލް ތަންތާގަވެސް މިކަން އޮތީ މިހެން. މި ޓްރެންޑަކީ ޔުނިވާސަލް ޓްރެންޑެއް އިނގޭތޯ، މުޅި ދުނިޔޭގެ އޮތް ޓްރެންޑެއް. ދެން ސުވާލަކީ މިކަން ރަނގަޅުކުރުމަށް ކޮން ކަމެއްހޭ ކުރެވޭނީ އިނގޭތޯ. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިންނޭ ބުނާއިރުގަ، ރައްޔިތުންނަށް މި ބާރުތައް ލިބިދިނުމަށްޓަކާ ވޯޓުލާން ނެރެން އެބަޖެހޭ އިނގޭތޯ، މި ބާރުގެ ބޭނުން ކުރުމަށްޓަކާ. އެހެންމަ އެ ބާރު އެމީހާއަށް އިހުސާސް ކުރަން، އާއްމު ރައްޔިތު މީހާއަށް އިހުސާސް ކޮށްދިނުމަށްޓަކާ އެންމެ ބޮޑު ދައުރެއް މިހާރު މިއޮތް މަލްޓި ޕާޓީ ޑިމޮކްރަސީތަކުގަ އަދާ ކުރެވޭނީ ސިޔާސީ ޕާޓީތަކަށް އިނގޭތޯ. ވޯޓު ދިނުމުގެ ހައްގަކީ ނުވަތަ ޑިމޮކްރަސީގަ ބައިވެރިވުމަކީ ރައްޔިތުންގެ ބާރޭ ބުނުމަކުން ހަމައެކަނި ނުފުދޭ އިނގޭތޯ. އެ ކަން ރައްޔިތު މީހާއަށް އިހުސާސް ވާން ޖެހޭ އިނގޭތޯ. އަޅުންމެން މިއަދުގެ ޝިއާރެއް ގޮތުގަ ކަނޑައަޅާ މިއޮތީ ބައިވެރިވުން އިނގޭތޯ. އެހެންމަ ޑިމޮކްރަސީގަ ރައްޔިތުންގެ ބައިވެރިވުމަކީ ވޯޓުލުމޭ ބުނުމަކުން ނުފުދޭ. އެ ބައިވެރިވާ ބައިވެރިވުން ރައްޔިތު މީހާއަށް އިހުސާސް ކުރެވެން އެބަ ޖެހޭ އިނގޭތޯ. އެ އިހުސާސް ނުކުރެވުމުގެ ނަތީޖާ މަޑުމަޑުން ދަށަށް ދިޔުން މި އަންނަނީ އިނގޭތޯ. ވޯޓުލާން ނިކުންނަ ނިސްބަތް ދަށަށް ދިޔުން. އިހުސާސް ކުރުން އިތުރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މައިގަނޑު އެއްކަމަށް މިހާރުވެސް ހަމަ ދުނިޔޭގެ ގިނަ ޤައުމުތަކުން ވެސް އަޅުމެން ދިވެހިރާއްޖޭން ވެސް ފާހަގަކުރެވޭ އެއްކަމަކީ ސިޔާސަތުތައް ކަނޑައެޅުމުގަ، ހާއްސަކޮށް ސިޔާސީ ޕާޓީތަކުން އިނގޭތޯ. ކުރިން ފާހަގަކުރިހެން ޕާޓީތަކުން މެނިފެސްޓޯ، މިހާރު ޕާޓީތަކުން މި އިންތިހާބުތަކަށް ނިކުންނައިރުގަ ކަނޑައަޅާ ސިޔާސަތުތަކަކީ ޕާޓީތަކުގެ މެނިފެސްޓޯ އިނގޭތޯ. މެނިފެސްޓޯތައް ލިޔުމުގަ، އެ ސިޔާސަތުތައް ކަނޑައެޅުމުގަ ރައްޔިތު މީހާއާ ހަމަޔަށް ގޮސް، އެމީހާގެ ވިސްނުމަކީ ކޮބާކަން ބަލާ، އޭނަ ބޭނުންވާ ބޭނުންވުމަކީ ކޮބާތޯ ބަލާ، އެމީހާޔާ ހަމައިން މަޝްވަރާ ފެށިގެން، އެމީހާގެ ވިސްނުމާ އެކު ސިޔާސަތުތައް އެކުލަވާލުން އިނގޭތޯ. އެ ސިޔާސަތުތައް އެކުލަވާލަ، އެ ސިޔާސަތުތަކާ އެކު ރައްޔިތުންގެ ތާއީދާއެކު ސަރުކާރެއް އައިސް، އެ ސިޔާސަތު ތަންފީޒު ކުރަން ފެށީމަ، އެ މީހާޔަށް އިހުސާސް ކުރެވޭނެ، ތިމަންނަގެ ވިސްނުމާ އެއްކޮށް، ތިމަންނަ ވެސް މަޝްވަރާ ދިން ކަމެކޭ، ތިމަންނަ ހިޔާލު ދިން ކަމެކޭ، މިއަދު ސަރުކާރުގެ ސިޔާސަތެއް ގޮތުގަ ތަންފީޒު ކުރެވެމުން އެ ދަނީ. އިނގޭތޯ؟ މިދެންނެވި ބައިވެރިވުން މި އަންނަން ޖެހެނީ ހަމައެކަނި މާ ސަރުކާރުގެ ލެވެލްގަ އެކަންޏެއް ނޫން. އިނގޭތޯ؟ ބައިވެރިވުން އިތުރު ކުރުމަށްޓަކާ، ވޯޓުލާން ނިކުންނަ ނިސްބަތް އިތުރު ކުރުމަށްޓަކާ، ލޯކަލް ކައުންސިލް ހަމަޔަށް ދާއިރުގަ، ކައުންސިލްތަކަށް ކުރިމަތިލާއިރުގަ، ސިޔާސީ ޕާޓީތަކުން އެބަޖެހޭ ކެންޑިޑޭޓުން ނެރޭއިރުގަ، ރައްޔިތުންނާ ހަމަޔަށް ދާން، ރައްޔިތު މީހާޔަށް ކޮބާތޯ އޭނަގެ އެ މީހާޔާ ހަމައިގެ އެ ރަށެއްގަ ދޭން ހުރި ހިދުމަތްތަކުގަ އެ ރައްޔިތު މީހާ ބޭނުންވާ ކަންކަމަކީ. ކޮބާތޯ އެ ރައްޔިތު މީހާގެ ވިސްނުމަކަށް ގެންނަން ޖެހޭ ބަދަލުތަކަކީ. އެކަންކަމަށް ރިއާޔަތް ކޮށްގެން ސިޔާސަތުތައް ކަނޑައެޅުނީމަ ރައްޔިތު މީހާއަށް އިހުސާސް ކުރެވޭނެ ތިމަންނަގެ ވިސްނުމާ އެއްގޮތަށޭ އޮތީ ސިޔާސަތު. އެހެމަ ތިމަންނަ ވޯޓުލާން ނިކުންނާނަމޭ އެ ސިޔާސަތު ވިން ކުރުމަށްޓަކާ. ތިމަންނަ ދިން ހިޔާލު ތިމަންނަ ކާމިޔާބު ކުރުމަށްޓަކާ ތިމަންނަ މި އިންތިހާބުގަ ވޯޓުލާން ނިކުންނާނަމޭ. އެކަން ރައްޔިތު މީހާއަށް އިހުސާސް ކުރެވޭ ގޮތަށް ޕާޓީތަކުގެ ކެމްޕޭނުތައް ބައްޓަން ކުރެވެން އެބަޖެހޭ. އިނގޭތޯ؟ ރައްޔިތު މީހާޔާ ހަމަޔަށް ދާން އެބަޖެހޭ. ދެން މިދެންނެވި ހަމައެކަނި ސިޔާސަތުތައް އެކަށައެޅުމުގެ ދާއިރާ އެކަނި. އިނގޭތޯ؟ އަނެއް ކަމަކަށް މި ވޯޓުލާ މީހުން ނިކުންނަ މީހުންގެ ނިސްބަތް އިތުރު ކުރުމަށްޓަކާ ތަފާތު ގޮތްގޮތަށް ވޯޓުލުމުގެ ހައްގު ލިބިގެންވާ މީހުންނާ ހަމަޔަށް ދާން އެބަޖެހޭ. އިނގޭތޯ؟ އަޅުމެންނަށް މި ދުނިޔޭގެ ބައެއް ތަންތަނުގަ ދުނިޔޭގެ އެކި ހިސާބުތަކަށް ބަލާއިރުގަ ތަފާތު އެކި ގޮތްގޮތް އެބަ ފާހަގަކުރޭ. މިސާލަކަށް އެމެރިކާޔަށް ބަލާކަމަށް ވަންޏާމު ބޮޑެތި ރެލީތަކާ މި އަޅުމެން ދިވެހިން މިކިޔާ ޑޯ ޓު ޑޯ ގެއިން ގެޔަށް ދޮރުން ދޮރަށް ހިނގުން އެއީ އާންމު ކަމެއް. އިނގޭތޯ؟ ހަމަ ކުރާ ކަމެއް. އިނގިރޭސި ވިލާތަށް ބަލާކަމަށް ވަންޏާމު ވެސް ހަމަ ދޮރުން ދޮރަށް ހިނގުން އަޅުމެން މިކިޔާ ނޮކްއައުޓް، ނޮކްއަޕް އިނގޭތޯ؟ ނޮކްއަޕް ކެމްޕޭން އެއީ ހިނގާ ކަމެއް. އިންޑިއާ ބަލާކަމަށް ވަންޏާ ރެލީތައް ބާއްވާ، އަދި އޭގެ އިތުރުން ބޮޑެތި ކަލްޗަރަލް އިވެންޓް ގޮތަށް ފެސްޓިވަލް ގޮތަށް އިނގޭތޯ؟ ރައްޔިތުންނަށް ބައިވެރިވެވޭ އޭގެ ތެރޭގަ މުނިފޫހި ފިލުވުމުގެ އައިޓަމްތަކާ މައުލޫމާތު ދިނުމާ މި ހުރިހާ ކަމެއްގެ ތެރެއިން އިންތިހާބުތަކުގެ ކެމްޕޭނު ހިނގަމުން ދަނީ. އިނގޭތޯ؟ އަޅުމެން ރާއްޖެ ބަލާކަމަށް ވަންޏާ ރާއްޖޭގަ ވެސް ދޮރުން ދޮރަށް ހިނގުން އެއީ ހިނގާ ކަމެއް. އިނގޭތޯ؟ ރެލީތައް އެބަ ބޭއްވޭ. އެހެންނަމަވެސް މި މައިގަނޑު ރެލީތަކާ އެކު އެބަ އަންނަން ޖެހޭ އޭގެ ތެރެއަށް ރައްޔިތުން ޝައުގުވެރިވާނެ ކަންކަން އިތުރަށް. އަޅުން މިދެންނެވިހެން ދުނިޔެ މިސާލަކަށް ބްރެޒިލް ތަންތަނަށް ބަލާކަމަށް ވަންޏާ ވަރަށް ބޮޑަށް ފެސްޓިވަލް ގޮތަށް މުޅި އިންތިހާބުގެ ކެމްޕޭނު ރޭވިގެން ދާނެ. ވަރަށް ބޮޑަށް ކުޅިވަރުތައް އޭގެ ތެރެއަށް ހިމެނިގެން އެކި އުމުރުފުރާތަކަށް ބައިވެރިވެވޭ އެކި ކަހަލަ މި ކަންކަން އޭގެ ތެރޭ ރޭވިގެން، އޭގެ ތެރެއަށް މަޑުމަޑުން އެމީހުން ގެނެސްގެން، އޭގެ ތެރެއިން އިންތިހާބުގަ މައުލޫމާތު ދީ، މި ރައްޔިތުން ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތްތައް ގެނެސް. ހަމަ އަޅުންމެން ރާއްޖޭގަވެސް މި ބައިވެރިވުން އިތުރު ކުރުމަށްޓަކާ މިހާރު އާންމުކޮށް މި ބޭއްވޭ ރެލީތަކާ، ހިނގާލުންތަކާ، ދޮރުން ދޮރަށް ހިނގުމާ މިކަންކަމުގެ އިތުރުން އިތުރު ހަރަކާތްތައް އެބަ ރޭވެންޖެހޭ. އިނގޭތޯ؟ މިދެންނެވި ހަރަކާތްތަކުގެ އިތުރުން ބައިވެރިވުން އިތުރު ކުރުމަށްޓަކާ ވޯޓުލާން ނިކުންނަން ހިތްވަރު ލިބޭ ކަންކަން އަޅުންމެން އެބަ ކުރަންޖެހޭ. އިނގޭތޯ؟ މިހާރުވެސް އަޅުންމެން ރާއްޖެ ބަލާކަން ވަންޏާމު އެބަ ފެނޭ ސިޔާސީ ޕާޓީތަކުން އިންތިޒާމުކޮށްގެން ވޯޓުލުން އޮންނަ ދުވަހު ރައްޔިތުންނަށް ވޯޓުލާ މަރުކަޒަށް އައުމަށްޓަކާ ދަތުރުފަތުރު ހަމަޖައްސަދޭ. އިނގޭތޯ؟ އޭގެ އިތުރުން މި އެއްގަމު ދަތުރުފަތުރާ، ކަނޑު ދަތުރުފަތުރުގެ އިތުރުން ވައިގެ ދަތުރުފަތުރު ވެސް އެބަ ހަމަޖައްސަދޭ. އިނގޭތޯ؟ މިހިން ހުރި ހަރަކާތްތައް މިސާލަކަށް ބަލާކަން ވަންޏާމު މަސައްކަތުގެ ގޮތުން ނޫނީ އުޅެންޖެހިފަ ހުރި މާހައުލުގެ ގޮތުން ވޯޓުލާ ދުވަހު ވޯޓުލާން ނުނިކުމެވެނީ ކޮން ބަޔަކަށްތޯ ނޫނީ ކޮބާތޯ ހުރި ދަތިކަމަކީ، ކޮން ކަންތައްތަކަކަށްތޯ އެޑްރެސް ކުރަންވީ، ކޮބާތޯ ގެންނަންޖެހޭ ބަދަލުތަކީ، މިކަންކަން ވީހާވެސް ބޮޑަށް ބެލިގެން މިކަންކަން އެބަ މި ހައްލުކޮށްދޭންޖެހޭ. އަނެއްކަމަކީ އަޅުގަނޑުމެންގެ ނިޒާމުގަ ވޯޓުލާ ދުވަހު އިންތިހާބީ ނިޒާމުގެ ތެރޭގަ އެއްވެސް ޗެލެންޖެއް އެބަހުރިތޯ؟ އިނގޭތޯ؟ ވޯޓުލާ މީހުން ނިކުންނަ ނިސްބަތް ކުޑަވުމަށް ބާރުދޭ އެއްވެސް ކަންކަން އެބަހުރިތޯ؟ އެއްވެސް ކަމެއް އެބައޮތްތޯ؟ ވަރަށް ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ދަންނަވާނަން. އަޅުގަނޑުމެންގެ މި ރާއްޖެއަށް ބަލާކަން ވަންޏާމު ވޯޓާސް ރަޖިސްޓްރީއަކީ ދުނިޔޭގެ އެހެން ތަންތަނާ އަޅާ ބަލާއިރުގަ އޮޓޯއިން 18 އަހަރު ކޮންމެ މީހަކީ އޮޓޮމެޓިކުން ވޯޓު ދިނުމަށް ހައްގު ލިބިގެންވާ މީހެއް. އިނގޭތޯ؟ ދުނިޔޭގެ އެހެން ތަންތާގަ މި ނިސްބަތް ކުޑަވުމުގެ ބާރަކަށް އެބަވޭ ވޯޓުލާން ރަޖިސްޓްރީ ނުކުރެވުން. ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގަ އޮންނާނެ ރަޖިސްޓްރީ ކުރަން ޖެހޭ ގޮތަށް. އެހެންނަމަވެސް ރާއްޖޭގެ މި އޮންނަނީ ބައި ޑިފޯލްޓް 18 އަހަރު ވީމަ ހައްގު ލިބިގެންވާ ގޮތަށް. އެކަމަކު ރާއްޖޭގެ އެބަ އާދޭ އެމީހަކު ދިރިއުޅޭ ތަން ނޫން އެހެން ތަނަކަށް ވޯޓުލުމަށްޓަކާ ރީ ރަޖިސްޓްރޭޝަނެއް އެބަ ކުރިޔަށް ގެންދޭ. އިނގޭތޯ؟ މި ރީ ރަޖިސްޓްރޭޝަނަށް ކަނޑައެޅިފަ އޮންނަ މުއްދަތު ތެރޭގަ އެކަން ނުކުރެވޭ ކަމަށް ވަންޏާމު، އެމީހަކު އެ ހުރި ތަނަކުން ވޯޓުލުމުގެ ފުރުސަތު ގެއްލިގެން އެބަދޭ. މީ މިދެންނެވިހެން ވޯޓުލާން ނިކުންނަން ހުރަހަކަށް އެބަވޭ އަޅުމެން ކަނޑައަޅާފަ އޮންނަ މުއްދަތުގެ އެމީހުންނަށް ރީ ރަޖިސްޓްރީ ނުކުރެވުން. ވަރަށް ގިނަ ފަހަރަށް ޒުވާނުން ހާއްސަކޮށް އަލަށް ވޯޓުލެވޭ މީހުންނަށް އަޅުގަނޑުމެން މި ކަނޑައަޅާފަ އޮންނަ މުއްދަތުގެ މައުލޫމާތު އެންމެ ރަނގަޅަށް ނޭނގޭ. އިނގޭތޯ؟ ޚުދު އިލެކްޝަން ކޮމިޝަނަށް ވެސް އެންމެ އެކަށީގެންވާ ގޮތުގަ އެ މަސައްކަތް ނުކުރެވެނީ ކަމަށް ވެދާނެ. އަދި ހަމަ އެހެންމެ ސިޔާސީ ޕާޓީތަކަށް ވެސް އެކަންކަން ނުކުރެވެނީ ކަމަށް. އެހެންމަ މިކަމާ އަޅާނުލެވި އޮތުން ނޫނީ މި ޒުވާން ޖީލު މިއަށް ފަރުވާ ކުޑަކޮށްފަ އޮތުން އަޅާ ނުލުމުގެ ނަތީޖާއަކަށް މިވަނީ އެމީހުން ވޯޓުލާން ނުނިކުތުން، ނިކުންނަ ނިސްބަތް ކުޑަވުން. އެހެންވީމަ، މި ރަޖިސްޓްރީ ކުރުމަށްޓަކާ، ރަޖިސްޓްރީގެ ކަންކަން ވީހާވެސް ބޮޑަށް ހަރުދަނާ ކުރުމަށްޓަކާ މިހާރަށްވުރެ ބޮޑަށް ސިޔާސީ ޕާޓީތަކުން ވެސް އަޅުންމެން އިލެކްޝަން ކޮމިޝަނުން ވެސް ފޯކަސްކޮށްގެން ކުރިއަށް ގެންދިއުން އެއީ ވެސް ބައިވެރިވުން އިތުރު ކުރުމަށްޓަކާ ހަމަ ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ؟ މީގެ އިތުރުން މި ތި ފާހަގަކުރިހެން ކެމްޕޭނު ކުރުމުގަ އިނގޭތޯ، މި ގެންގުޅެން ޖެހޭ ސުލޫކީ މިންގަނޑު އިނގޭތޯ، އާއްމު އިޖުތިމާއީ މިންގަނޑާ ޚިލާފު ކަންކަން ހިނގާތޯ، އާއްމު މުޖުތަމައު ގަބޫލުކުރާ ވާހަކަތަކާ ފުށުއަރާ ވާހަކަތައް ކެމްޕޭނުތަކުގަ ދެކެވޭތޯ، މިކަން ގަބޫލުކުރެވޭ މިންވަރަށް މި ވާހަކައަކީ އަޅުގަނޑުމެން އާއްމު މުޖުތަމައުގަ އާއްމު ފަރުދެއްގެ ހައިސިއްޔަތުން ގަބޫލު ނުކުރެވޭ މިންވަރަށް ބޭއަދަބީ ކަންކަމާ، ދޮގާ، އޮޅުވާލުމާ ހިނގާކަމަށް ވަންޏާ މިކަންކަމުގެ ސަބަބުން ވެސް އެބަ މި ވޯޓުލާން ނިކުންނަ މީހުން ފަސްޖެހޭ. ދެން އެންމެ މުހިއްމު ކަމަށް އިނގޭތޯ މުޅި ދުނިޔޭގެ ނިސްބަތުން ބެލިޔަސް ހުރިހާ ތަނެއްގަ ވެސް، ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަ ވެސް ވޯޓުލާން ނިކުންނަ މީހުން ވޯޓުލުމަށް ފޫހިވެ ވޯޓުލާން ނިކުންނަން ފަސްޖެހޭ އެންމެ މައިގަނޑު އެއް ސަބަބު ގޮތުގަ ފާހަގަކުރެވޭ އެއްކަމަކީ ސިޔާސީ ޕޮލިޓިކަލް ނިޒާމަށް ނޫނީ ޕޮލިޓީޝަނުންނަށް ނޫނީ މި އޮންނަ ސިސްޓަމަށް ފޫހިވުން. އިނގޭތޯ؟ ނަތީޖާ ނުނެރެވި، އިނގިރޭސި ބަހުން އަޅުގަނޑުމެން މި ކިޔާ ގޮތުން ނަމަ ފެޑްއަޕް ވުން ރައްޔިތުން އޭގެ މަތި. އިނގޭތޯ؟ މި މިސާލަކަށް ޒުވާން ޖީލަށް ބަލާކަށް ވަންޏާ އެމީހުންގެ މައިގަނޑު ވިސްނުމަކީ މި ތިމަންނަމެންގެ ވިސްނުމަކަށް، ތިމަންނަމެންގެ ބޭނުންތަކަށް އެޑްރެސް ކޮށްފައި އެއްވެސް ޕޮލިޓިކަލް ޕާޓީއެއްގެ ސިޔާސަތެއް ނެތޭ. ތިމަންނަމެންނަށް ވާ މަންފާއެއް ނެތޭ. އަޔަސް ނަޔަސް، ހޮވިޔަސް ނުހޮވިޔަސް، ވޯޓުލާން ދިޔަސް ނުދިޔަސް، އެއްވެސް ބަދަލެއް ތިމަންނަމެންނަކަށް ނާދޭ. އެހެންމަ ތިމަންނަމެން ދިޔުމުގެ ބޭނުމެއް ނެތޭ. މި ސިޔާސަތަށް ފޯކަސް ނުކުރުމުގެ އެއް ނަތީޖާ. އިނގޭތޯ؟ އަނެއްކަމަކީ، ސިޔާސީ ޕާޓީތަކުން ނޫނީ ސިޔާސީ ނިޒާމު ގުޅޭ ފަރާތްތަކުން ތަކުރާރުކޮށް އިންތިހާބުތައް ކާމިޔާބު ކުރެވިގެން ނެރެވޭ ނަތީޖާއެއް ރައްޔިތުންނަށް ނުފެނުން. އެހެން އަޅުން ކުރިން މިދެންނެވި ފެޑްއަޕް މިވަނީ ރައްޔިތު މީހާގެ ބޭނުންތަކަށް މި ތިން އިންތިހާބު ހަތަރު އިންތިހާބު މަތިމަތިން ދާއިރުގަވެސް އެމީހާ އުއްމީދު ކުރާ މިންވަރަށް، އިނގޭތޯ، އުއްމީދު ކުރާ މިންވަރަށް އެ ނަތީޖާ ހާސިލު ކުރެވޭ ގޮތަށް ސިޔާސަތަށް ކަނޑައެޅި އެކަން ތަންފީޒުވެގެން ނުދިއުން. ރާއްޖޭގަވެސް މި އަންނަނީ އެކަންތައް، އެމެރިކާއަށް ބެލިޔަސް އެކަންތައް، ޖަޕާނަށް ބެލިޔަސް އެކަންތައް، އިނގޭތޯ، ހަމަ ހުރިހާ ގައުމެއްގަ އެކަންކަން ހުރީ އެހެން. އެހެންމަ މިދެންނެވި މައިގަނޑު ކަންކަމަށް އެޑްރެސް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، ސަމާލުކަން ދީގެން މަސައްކަތް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުންމެންނަށް މިހާރަށްވުރެ ނިކުންނަ ނިސްބަތް އިތުރު ކުރެވިދާނެ. އެހެން މި އަޅުން މި ހުރިހާ ވާހަކައެއް މިހެން ދެއްކި ކަމުގަ ވީނަމަވެސް، އަޅުން ހަމަ އުފަލާއެކު ފާހަގަކުރާ އެއްކަމެއް ދިވެހިރާއްޖެއަކީ މި ރީޖަންގެ ނިސްބަތުން ވެސް، ދުނިޔޭގެ ނިސްބަތުން ވެސް، ހާއްސަކޮށް ރިޔާސީ އިންތިހާބުގަ ޓާންއައުޓް ހައި ތަނެއް، ވޯޓުލާން ނިކުންނަ މީހުންގެ ނިސްބަތް ބޮޑު ގައުމެއް. ރައްޔިތުން މަޖިލީސް އިންތިހާބަށް ބެލިޔަސް، އެހެން ލޯކަލް ކައުންސިލް އިންތިހާބަށް ބެލިޔަސް، ދުނިޔޭގެ ނިސްބަތުން ވޯޓުލުމުގަ ރައްޔިތުން ބައިވެރިވާ ނިސްބަތް މަތީ ގައުމެއް ރާއްޖެއަކީ. އަޅުގަނޑުމެންގެ މި ޕެނަލް ޑިސްކަޝަން ހަމަ މި ވަގުތު ވެސް ހަމަވާން ކައިރިވުމާއެކު އަޅުގަނޑު ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ފަހު ފުރުސަތުގެ ގޮތުން ހަމަ ބެލުންތެރިންނަށް ދޭން ބޭނުންވާ މެސެޖެއް އޮތް ކަމުގަ ވާނަމަ އެ މެސެޖު ދިނުމުގެ ފުރުސަތު ދޭނަން. ޑޮކްޓަރ ޒާހިރު. އާދެ، މި އަޅުން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ފުރަތަމަ ކަމަކަށް މި އިލެކްޝަން ކޮމިޝަނުން އިންތިހާބުތައް ހަމަ މި އޯގަނައިޒްކޮށް ހިންގާއިރުގަ ހަމަ އާއްމު ރައްޔިތުންގެ ހަމައެކަނި އިލެކްޝަން ކޮމިޝަނުގެ ޒިންމާއެއް ނޫނޭ، އާއްމު ރައްޔިތުންގެ ވެސް މި ޒިންމާއެއް މީގެ ތެރޭގަ އެބައޮތޭ. މި މެމްބަރ ހަސަން ވެސް އެ ފާހަގަކުރެއްވިހެން ހަމަ މި ވޯޓުލާން ނުކުތުމާ، އޭގެ ޝައުގުވެރިކަން ފާޅުކުރުމާ، އަދި އެ ފުރުސަތު ހޯދާދިނުމާ. އެހެންމަ އެބޭފުޅުން ވެސް ފުރިހަމަ މައުލޫމާތާއެކު ތައްޔާރުވެގެން ވޯޓުލާން ވަޑައިގަންނަވާށޭ، އަދި އަޅުގަނޑުމެންގެ މިދޭ ހިދުމަތްތައް ވެސް އެ ރަނގަޅު ގޮތުގަ ބަލައިގަންނަން މަސައްކަތް ކުރާށޭ. އޭރަށް އަޅުގަނޑުމެން ފޯރުކޮށްދޭ ހިދުމަތް ހަމަ އެންމެ ފުޅާ ދާއިރާގަ ކޮށްދޭ މަސައްކަތް ކޮށްދޭނަމޭ. އިލެކްޝަން ކޮމިޝަނަކުން ހަމަ މި ރެފްރީއެއްގެ ކަހަލަ ރޯލެއް މި އަދާކުރަނީ. ހަމަ އަޅުގަނޑުމެން ވަކި ދިމާލަކަށް މި ފާހިއްޕާފައި ވަކި ގޮތަކަށް ގެންދާކަށް މަސައްކަތެއް ނުވެ ކުރާނެ. މިހާތަނަށް ކޮށްފަވެސް ނޯންނާނެ. އެކަން ފެންނަން ހަމަ އަޅުގަނޑުމެންގެ މި ބޭރު އޮބްޒާވަރުންނާއި ދެން ތިބި ފަރާތްތަކުން ވެސް އެކަން ފާހަގަކޮށްފަ އޮންނާނެ. އެހެންމަ ހަމަ މި ތިބޭފުޅުން ވޯޓް ލުމަށް މި ދެއްވާ އެއްބާރުލުން އަބަދުވެސް ދެއްވާށޭ. އަރީޖް. ޝުކުރިއްޔާ. ދެން ފެޑްއަޕް ވުމުގެ ވާހަކަ ދެއްކީމަ ހާއްސަ ގޮތެއްގަ ހަމަ ވޯޓު ގަނެވިއްކުމުގެ ވަރަށް ބޮޑު މެއިން ރީޒަންއަކަށް ވެސް ވެގެން އެބަދޭ ވޯޓު ލާ ފަރާތްތަކުން މި ނިޒާމާ ދޭތެރޭގަ މި ދެކޭ ގޮތް ވަރަށް ބޮޑަށް ބަދަލުވެގެން ގޮސް، އެދެންނެވި ފަދައިން ފެޑްއަޕް ވުން ނުވަތަ ޑިސިލިއުޝަން ވުމަކީ ވެސް ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފަހު އެއްޗެއް ގޮތުގަ ބުނެލަން ބޭނުންވަނީ އެއީކީއެއް އަސްލުގަ ހައްލެއް ނޫނޭ. ވަގުތީ ގޮތުން އެ ލިބޭ މަންފާޔަކަށް ވޯޓު ވިއްކާލައިގެން އަސްލުގަ ޤައުމަށް ލިބޭ މި ގެއްލުމާ އަދި އަމިއްލަ މީހާއަށް ވެސް ވެސް، މި މުސްތަގްބަލްގަ މި ލިބޭ ގެއްލުން ވަރަށް ބޮޑު ކަން ގަބޫލުކޮށް، ކެނޑިޑޭޓުން ވެސް، ރައްޔިތުން ވެސް، އާއްމުން ވެސް، ވީހާވެސް ބޮޑަކަށް، އަމިއްލަ މަންފާގެ ބަދަލުގަ ގައުމު ކުރިއަށް ގެނެސް، މުސްތަގްބަލް ކުރިއަށް ގެނެސްގެން، އިންތިހާބުތަކުގަ، އެކަމާމެދު ވިސްނުމަށްފަހު، މި އިންތިހާބުތަކުގަ ބައިވެރިވެ، މަސައްކަތް ކުރުމަށް، ބާރުއެޅުމަށް. އަދި މި ހަމަ ނިންމާލުމުގެ ގޮތުން ވެސް އަޅުގަނޑު ހަމަ މި ދުވަހުގެ މައިގަނޑު ޝިޢާރު ގޮތުގަ މިއޮތް މި ބައިވެރިވުން އިނގޭތޯ. މި ޑިމޮކްރެޓިކް ނިޒާމެއް ގެންދިއުމުގަ، ކުރިއަށް ގެންދިއުމުގެ ނަތީޖާ ނެރުމުގަ މި ރައްޔިތުންގެ ބައިވެރިވުން މި އަންނަނީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ކުރިން ވެސް ފާހަގަކުރިހެން މި ބައިވެރިވުން އިތުރު ކުރުމަށްޓަކާ މި ގުޅުންހުރި މަސްދަރުތަކުން އިނގޭތޯ، ސިޔާސީ ޕާޓީތަކުން، ދައުލަތުގެ އެކި އެކި އިދާރާތަކުން އަދި ހާއްސަކޮށް އަޅުންމެން އިލެކްޝަން ކޮމިޝަނުން ކުރަންޖެހޭ މަސައްކަތްތައް މި އިތުރު ކުރުން އެއީ އެންމެ މުހިއްމު އެއްކަންތައް. ދެން އޭގެ އިތުރުން ހަމަ މި ރައްޔިތުން އިނގޭތޯ، ރައްޔިތު މީހާ މި އަޅުންމެންގެ މި ނިޒާމުގަ މި ފެންނަން ހުރި ކަންކަމަށް ބަލާއިރުގަ އެ ރައްޔިތު މީހާގެ ނިންމުން، ނިންމުމުގަ މިހާރަށްވުރެ ބޮޑަށް މި އިޚްތިޔާރުގެ ބޭނުން ކުރުން. އިނގޭތޯ އޭނަ ލިބިފާ އިޚްތިޔާރުގެ ބޭނުން އަޅުން މި ދެންނެވީ މި ޑިމޮކްރެޓިކް ނިޒާމުގަ މި އެންމެ ބާރުވެރި ފަރާތަކީ ރައްޔިތު މީހާ ކަމަށް ވާތީވެ މި އަރީޗެ ފާހަގަކުރިހެން ފައިސާގެ ނުފޫޒަށް ނުލެނބި އަދި ހަމަ އެހެންމެ މި އެހެން މާލީ މަންފާތަކާ، ސިޔާސީ މަންފާތަކާ ނޫނީ މި ދުނިޔަވީ އަދި ކޮންމެސް މައުނަވީ އެހެން މަންފާއެއްގެ ތެރެއިން ވެސް އެކަންކަމަށް ނުވިސްނާ މިނިވަން ވިސްނުމުގަ މި އިލެކްޝަން ކޮމިޝަނުން މި ފޯރުކޮށްދޭ އެމީހަކަށް ފެންނަ އެމީހެއްގެ އަމިއްލަ ޚިޔާލުގަ އެމީހަކު ތާއީދު ކުރާ މީހަކަށް އެމީހެއްގެ އަމިއްލަ މިނިވަން ވިސްނުމުގަ ވޯޓު ލުމުގެ އިޚްތިޔާރު ލިބިގަންނާށޭ، އެ ބޭނުން ކުރާށޭ، އޭރަށޭ އަޅުންމެންނަށް މި ޑިމޮކްރެޓިކް ނިޒާމު އަޅުން މި އެދޭ މިސްރާބަށް ތަރުތީބުކޮށް ކުރިއަށް ގެންދެވޭނެ. ޝުކުރިއްޔާ. މި ދެން ވިދާޅުވި އެއްކަލަ މި ބާރުތައް ފެށިގެން ރައްޔިތުން ކިބާގެ ބާރުތައް ދެމިއޮންނަނީ ރައްޔިތުން ކިބާގެ އޮންނަނީ. އެހެންމަ މި ވޯޓު ލުމަކުން ނިމުނީކީ ނޫން. ރައްޔިތުންގެ ޒިންމާ ދެއްތޯ އެ ވޯޓު އިންތިހާބާ ފަރާތްތައް ޒިންމާދާރު ކުރުމާ އެކަން ކުރުން. ދެން ރައްޔިތުން އެ ބާރު އެބަޔަކަށް ވަނީ ކީއްވެތޯ ވާގޮތަކީ ދައުލަތް މާނަކުރުމުގަ އަޅުގަނޑުމެންގެ ތެރޭ އުޅޭ މައްސަލަ އެބައުޅޭ. ދައުލަތު